สาธุ เอา บัดนี้หันสู่การแสดงพระสัทธรรมเทศนามื้อนี้ ทางด้านของธรรมทาน ก็สิได้แสดงธรรมในนิทานเรื่องบาปบุญคุณโทษ ในเรื่องย่าเลี้ยงไก่บ่มีโตขัน หรือว่าหัวอกแม่หม้าย ย่าเลี้ยงไก่บ่มีโตขันเนาะ การเทศน์ตั้งแต่สองธรรมาสน์ขึ้นไป ญาติโยมต้องมีการสมมุติสมัญญา ฉันทานุมัติซึ่งกันและกันเสียก่อน เพื่อว่าญาติโยมผู้มาฟังเทศน์ มาแสวงบุญมื้อนี้สิได้รับรู้ว่าพระคุณเจ้าธรรมาสน์พุ้นธรรมาสน์พี้ มีชื่อเสียงเรียงนามตามบวรพระพุทธศาสนาว่าจั่งใด เทศน์ในนิทานบุคคลาธิษฐานธรรมมื้อนี้ เพิ่นรับหน้าที่แสดงในตำแหน่งของตัวละครใด อันนี้ญาติโยมผู้ฟังเทศน์ก็สิได้ฟังเทศน์ง่ายเข้าใจง่าย พระมาเทศน์เองก็สิได้ดำเนินหน้าที่ให้ได้รับอรรถรสในการฟังธรรมมื้อนี้ ฉะนั้นอาตมาภาพขอกล่าวบาทพระคาถาขึ้นนี่เป็นนิกเขปบทในเบื้องต้นนี้ว่า วามะโต ธัมมัสสาสะเน นิสสิณัง สะมานามิ ขอสมมุติสมัญญาพระคุณเจ้าผู้อดุลไปด้วยปรีชาญาณ นั่งประดิษฐานอยู่ ณ ธรรมาสน์เบื้องซ้ายด้านติดกันกับอาตมาภาพนี่ละ พระคุณเจ้ารูปนี้ก็มีชื่อเสียงเรียงนามตามบวรพระพุทธศาสนาว่าท่านพระอธิการทองคำ จิรวัฒโน หรือว่าอาจารย์ทองคำ หลวงพี่ทองคำก็ได้ หลวงพ่อทองคำก็ได้ หลวงปู่ทองคำก็ได้เนาะ อันนี้ญาติโยมบ้านเฮาก็ฮู้จักกันดี ปัจจุบันก็เป็นสมภารเจ้าอาวาส ดำรงตำแหน่งเป็นพระปกครอง เป็นเจ้าอาวาสอยู่วัดบัวสีมา บ้านโนนโก หรือว่าบ้านป่ากล้วย ตำบลโนนค้อม อำเภอภูผาม่าน จังหวัดขอนแก่น พุ้นละ พ่อใหญ่แม่ใหญ่ สำหรับพระอาจารย์ทองคำมื้อนี้ ขอสมมุติให้เพิ่นรับหน้าที่เป็นแม่หม้าย ชื่อว่าแม่ใหญ่จันทิมา แม่ใหญ่จันทิมามีลูกอยู่สองคน คือลูกชายโสรัตตะ ลูกสาวมัลลิกา เป็นแม่หม้ายผัวตายหนีจากเนาะ เลี้ยงลูกกำพร้าอ่อนน้อย เพราะเอาไว้เบิ่งแยง เพิ่นว่า เอ้า ผู้ใดเป็นแม่หม้าย แม่ใดเป็นแม่หม้าย เชียร์กันเด้อมื้อนี้ อาจารย์ทองคำ ถัดกันไปก็คือท่านพระอาจารย์สิทธิพร จอนนี่ เจ้าอาวาสวัดหนองม่วง บ้านเหล่าเหนือเหล่าอีหมันของเฮานี่ละ พระลูกพระหลานของอีพ่ออีแม่ มื้อนี้ขอสมมุติสมัญญาให้ท่านพระอาจารย์สิทธิพร จอนนี่ มารับแสดงในตำแหน่งหน้าที่เป็นลูกชาย ชื่อว่านายโสรัตตะเด้อ ก็ขอนิมนต์ท่านพระอาจารย์จอนนี่รับหน้าที่นายโสรัตตะไปจนจบเรื่องพุ้นละขะน้อย เอา สมมุติสองธรรมาสน์แล้ว หันมาสมมุติอาตมาภาพ เป็นผู้มีปัญญาน้อย ถอยปัญญาลง ปลงปัญญาต่ำ ในนามพระครูสุตตะเตชะธรรม หรือว่าพระมหาแสงดาว เตชะธัมโม เดินทางมาจากจังหวัดศรีสะเกษ ก็สิได้รับหน้าที่ของมัลลิกา ผู้เป็นลูกสาวหล่าเนาะ เป็นลูกสาวหล่า บ้านเหล่าอีหมัน บ้านเหล่าเหนือเด้อมื้อนี้ ลูกสาวหล่า บ่เป็นแม่ดอก ให้อาจารย์ทองคำเป็นแม่ เพราะว่าลาวเฒ่า กว่าข้อย ให้ลาวเป็นแม่ ถ้าข้อยเป็นแม่น่ะ ข้อยเป็นเด็กน้อยกว่าลาว มันบ่คือ ฉะนั้นก็ขอให้ญาติโยมได้รับทราบกัน ตัสมา สาธโว เพราะเหตุฉะนั้นอาตมาภาพ ใคร่ขอเชิญชวนมวลหมู่พุทธบริษัททั้งหลาย จงยังหงายโสตประสาทกล่าวแล้ว คือหูแก้วทั้งสองของตน เปรียบประดุจภาชนะแก้ว ภาชนะทอง มารองรับรสซึ่งพุทธพจน์พระสัทธรรมเทศนา ดังคณะอาตมาภาพ จะได้ทำการแสดงพระสัทธรรมเทศนาในนิทาน สืบต่อไปก็มี ณ กาละบัดนี้เทอญ เจริญพร ก่อนสิเว้า ศรัทธาเฮาผู้ตั้งต่อ เปรียบคือน้ำออกบ่อก่อกุศลสืบสร้างทางหน้ากะเพื่อบุญ ขอเชิญชวนสาธุชนทุกๆรุ่น ผู้คล้องนั่งสดับเสียง เอียงโสตะมาฟัง อย่านั่งเฉยให้เงยจอง ลองมาฟังเอาเรื่องเสียงธรรมอันล้ำค่าคุณโยมเอ๋ย เป็นทำนองเทศนา เทศน์โปรดญาติพี่น้อง ลองฟังไว้แล้วใคร่ครวญ ม่วนบ่ม่วนให้พี่น้องตรองเบิ่งให้มันคักคุณโยมเอ๋ย ให้เห็นหลักเห็นตอกิ่งแขนงพระธรรมแท้ คุณโยมเอ๋ย บ่แม่นเพลินแต่เสียงแหล่ แปลพระธรรมแล้วเปิดป๋อง ลองมาฟังเอาเรื่องนิทานข้อต่อคดี โยมผู้ฟังทั้งค่าย ทั้งโยมหญิงโยมชาย ฟังแล้วอย่ามิดหมี ฟังนิทานมีคติ ปริศนาออกเอ่ยอ้าง วางข้อออกสั่งสอน ถ้าทำดีสิบ่เกิดเดือดร้อน ถ้าฮู้ตอนของความจริง หญิงก็ได้ชายก็ดี โปรดรับฟังจดจำไว้ นิทานไกลจับเป็นใกล้ เห็นทันตาว่ากันง่าย เห็นมาหลายมากแล้ว จึงมาเว้าสู่ฟัง คณะเทศน์วัดหนองม่วง จึงได้ติดต่อตั้ง ย่อมคังเนื้อเรื่องบ่เคืองขัด คุณโยมเอ๋ย ซื่อว่าเป็นของวัดพุทธองค์เพิ่นสอนไว้ เทศน์มื้อนี้ เทศน์ในเรื่องย่าเลี้ยงไก่บ่มีโตขัน อัศจรรย์เด้น้อ เพราะเหตุใดเด้น้อ บ่หวนโฮ หรือบ่มีโตโผง่อยค้อนขันจักเทื่อ หรือว่ามีแต่โตเมียขันบ่เป็นจั่งได้เว้าน้อ คนเฒ่าคิดอยากหัว มื้อนี้ยกต้นขั้วนิทานเด่นให้เห็นกัน ขันบ่ขันคงสิเห็นอีกบ่โดนสิเห็นแล้ว ขอเปิดแปวฮู้แย่ คุบให้ทันคันให้อยู่ พระอาจารย์ทองคำ จิรวัฒโน รับหน้าที่แม่จันทิมาลองมาเว้าเบิ่งดู พวกคุณโยมนั่งจ้องรอท่าสิรับฟัง โอกาสนี้พระอาจารย์ทองคำเพิ่นก็สิได้ติดต่อตั้งย่อมคังให้แดงสด บทกระส่วนสำนวนความสิว่าไปตามเรื่อง เปรียบพระธรรมเป็นแหล่ แปลพระธรรมแล้วเปิดม่าน เทศน์ในเรื่องหัวข้อนิทาน ย่าเลี้ยงไก่บ่มีโตขันเด้อพี่น้อง เชิญโยมเจ้าได้รับฟังนิมนต์พระคุณเจ้า กตัญญูกตเวทิตาติ อนุสนธิลำดับพระสัทธรรมเทศนาวาระนี้ อาตมาภาพผู้รับแล้วสมุติกรรมคำสมุติสมัญญาฉันทานุมัติ จากพระเดชพระคุณธรรมาสน์โน้น ซึ่งมีนามปรากฏอวรพุทธศาสนาว่า พระมหาแสงดาว ติชะธัมโม หรือพระครู อันนี้ก็สร้างต่อเนาะ พระครูเพิ่นก็ลืมแล้วล่ะ เพิ่นบอกผู้หนึ่งหั้นก็ได้ หมู่เจ้าจำเอาได้ก็ว่าเอา โดนๆ พ้อกันเทื่อหนึ่งยาย พ้อกันเทื่อหนึ่ง คันแม่นเพิ่นนั่น หลวงพ่อจอนนี่บ่มนต์มาใส่ คือสิบ่ได้พ้อกันดอกติ ตกไกลแล้วเพิ่นก็ได้ เพิ่นแต่ก่อนเพิ่นก็อยู่ทางเขตขอนแก่น เดี๋ยวนี้อยู่ศรีสะเกษ อยู่บ้านเกิดผู้ข้านั่นล่ะ ผู้ข้าก็อยู่ศรีสะเกษนี่ บ้านเกิดฝังเสแพไซเบอร์อยู่พุ้น อำเภอกันทรลักษ์ อำเภอกันทรลักษ์ พ่อแม่พาย้ายมาอยู่เมืองเลย บัดเทื่อเนี่ย เมืองเลยได้หลายปีแล้วละ อ้าว มื้อนี้มาเทศน์เรื่องย่าเลี้ยงไก่บ่มีโตขัน เพิ่นมอบโยนโอนแต่งให้ผู้ข้า ก็คือแม่จันทิมา เอาละ เพิ่นก็สิมีงานสองต่อ ก็สิเว้าหลาย ยายห่าง แต่หมู่พวกก็มรณภาพไปมื้อเช้านี้ ก็อาจารย์วินยู รู้จักบ่ พระอาจารย์มหาแสงดาว อาจารย์วินยู โอ้ บ่รู้จักเนาะ มรณภาพมื้อเช้านี้ก็มี ก็สิได้ไปงานศพอีกต่ออีกคือกัน เอาล่ะ เพื่อเป็นการไม่เสียเวลา จะจับเอาสำเนาเข้าสำนวน ทวนบทประโยคของตนสืบต่อไป ใจความก่อนว่า บัดนี้นา ฟังดอกบทสอนนา สำนวนก่อนสืบต่อเนาะแม่น้องนา ขอเรียนเชิญพวกพี่น้องมาฟังตาละอันแถลงนา โยมฟังไปหากสิแจ้ง ก็หวังว่าน้อเตือนจิต ฝากคำก่อนไปนอนคิด สิคอยนวลแจ้งการแสดงพระธรรมนั้นเด้อ บ่คือกันกับแนวอื่นดอกแม่เอ๋ย สิม่วนคึกคืนบ่มีใด แต่อย่างใดนะ ฟ้อนกะฟ้อนบ่ได้ แต่ต้องใส่เนาะกลอนคำ คันให้ลำหรือเพลง บ่ต้องเกรงเนาะใจซ้ำ สิพาลำพาฟ้อนนะ ให้หัวคนผู้สิม่วน โอ้ โอ้ โอ้ย นี่แม่นเตดะ ล้วนล้วนบ่ติงได้แต่อย่างใดนะ โยมอยากม่วนจะต้องได้ แต่ต้องปีบเอาเองเด้อแม่เด้อนะ โอ้ โอ้ โอ้ย บ่ต้องเกรงเนาะใจพา ว่าแต่แถมสมภารพร้อมนะ ซ้อมเบิ่งโยมอยู่ในนี่ล่ะ ยินดีเอ้ย ดอกตังเที่ยง ฟังแต่เสียงกะม่วนย้อนล่ะ โยมอยากฟ้อนกะบ่ติดอกแม่น้องนะ แม่ใหญ่เอ้ย ผู้ลางคนกินเหล้าเมามาแล้วจังสิ เพิ่นฮ้องว่าซอยซอยฮะ ต้อยน้ำเสียงของพระหลุดซ้ำคอ แขนมาคืนปันนาพ่อใหญ่เลียนละ เฮ็ดเบิดปีกับยายจอย โอ้ย เข้าบ่ได้ฮอดร้อย อันนาน้อยกะพองคืนนะ ในตอนนี้ฉันนี้ขอกล่าวเอ่ยละ พ่อหรือแม่มาฟังตาม จำคติเตือนก่อนบอนสิริเมื่อนา เทศนาวันนี้ โอ้ย ผลงานมีล้ำค่านะ ฟังด้วยดีปัญญาเกิดมีมา เนาะผู้พ่อละคำขอละ พ่อพระองค์นั้นดอกนาละ แม่ยายอยู่ นะ โอ้ย นั่นแล้วนะ เอ้ย ในตอนนี้ ขอเฉลยเผยอ้าง เปิดกระจ่างเป็นคำก่อน ยายเอ้ย เจริญพรสวัสดีเอ้ย หมู่กะโยมดอกทั้งข่าย บุญสันหลายจังได้มาเห็นหน้านะ มาหลายทียังคือเก่า โอ้ย มาเจอโยมคือจังเว้าบ่ลืมถิ่มมา ถิ่นสถานนะ มากันหลายต่างบ้าน ถือเป็นญาติในธรรม มาร่วมงาน ถือเป็นบุญ ขอบพระคุณที่เจอพ่อ โศกสำบายดีบ่ คงสบายไปทุกซ้ำ มาฟังธรรมเนาะ มื้อนี้เจริญมั่นหมื่นวัสสา เด้อแม่เด้อนะ ในตอนนี้ท่านนี้ขอกล่าวแจ้ง เหตุแห่งปริศนาเด้นอน เปิดตำรามาคัก แต่งกลอนเนาะสอนสิ แต่บางทีก็ขัดข้อง ทำนองก่อนเอ้ย บ่ย้อนเรียนละ มันสมองผู้แต่งเขียนนะ หาบางทีหดหูผู้ปัญญาเตือนผิดบ่ทอง ขออภัยเด้อพี่น้อง ถือเป็นเรื่องธรรมดา เทศนิทานปริศนาให้อ่านต้องไปตามเรื่อง เพียงแต่ฝูงคนเฒ่าโบราณเฮาเพิ่นเว้าว่า เอ้ย อย่าเลี้ยงไก่ไว้นาละ ตัวขันจันทร์หากบ่มี หากบ่มี นะ หรือว่าไก่แม่ติละ จั่งมิดมีบ่มีขันนะ มันหากเป็นปัญหามาตั้งแต่เดิมเนาะดาเขา บาดนี้หันมาเข้าในนิทานตำเนื้อเรื่อง เอ้ย ย่าเลี้ยงไก่ไว้นั้น ตัวขันจันทร์หากบ่มีนะ หรือว่าไก่แม่ติละ จั่งมิดมีบ่มีขันนาละ มันหากเป็นปัญหามาตั้งแต่เดิมเนาะดาเขา บาดนี้หันมาเข้าในนิทานตำเนื้อเรื่อง ยังมียายเนาะย่าเฒ่าผัวตายแล้ว ตั้งแต่นั้น ตั้งแต่นั้นนะ อยู่ปนกันกับเพื่อนบ้านนะ แสนยากยิ่งอนาถาละ พร้อมบวชตาและบุตรเต๋ย ได้พร่ำเพียรแพงไว้ ผัวตายไปแต่ลูกชายยังน้อย พอยกะสันกันสวาดแม่เอ้ย ยามผัวตาย ลูกก็เป็นกำพร้าทั้งซ้ำพ่อบ่มีนะ จานที่มาอุกเต็มที่ นะ จานที่มาอุกเต็มที่ ผัวตายห่างไกลนี่ละ หยาดน้ำตาไหลลง หลั่งลงเนาะเต็มเบ้า พออยากเซากินข้าวนำกันเอ้ย คือสิสวง คันสิตายก็เป็นห่วงลูกสองคน พี่และน้องยังขอข้าวนะเพิ่นกินนะ ค่ำแลงมาลูกก็ดันดันดิน นะ ค่ำแลงมาลูกก็ดันดันดิน ให้แอวหาบิดา จันที่มานางอกอังละทุ่มน้ำตาย้อย มีแต่อ้อยเนาะอ้อยว่า เอาบุตรตาเอ้ย เข้ามากองนา พร้อมทั้งตัวเนาะลูกน้อย บ่นั้นสาพอสิมานะ ลูกแม่เอ้ย พ่อของเจ้าไปขายข้า บ่ทันตาวดอกขึ้นกามา คำเอ้ย พากันหลับสะคำแพง ย่านหมู่แมวโป่งเป่า ลูกหลับไปนั่งเลยเศร้า เกตขาวหลังเอ้ย เกตขาวหลังเอ้ย ผัวยังอยู่เคยได้กินคู่เว้าแลงเศร้ากะซื่นใจ พ่อเฒ่าเอ้ย เจ้ามาปะข่อยไว้ อยู่กลางไฮ่แก่หมู่กานะ เด้น้อง บ่มีวันเวลา สิเต้ามาดอกขึ้นโค้ง เสือไก่ดงไก่ถ้ำ ฝนตกห้าม ก็ยังฮู้กับเต้า พ่อเฒ่าเอ้ย ว่าแน่นอน บัดว่าเจ้าจากข่อย เลยบ่ได้เต้าจ่อยไปนอนส่งอยู่วังใด พ่อเฒ่าเอ้ย ไปหากินหมากไม้ มันเผือกอยู่กลางดง ดอกบ่อนอน ฝนตกลงโหยห้ำแผ่นสุธาก็เลยเจอนะ เจ้าสิยืนหรือสิไปหลบโซละโพนใดนอน ซุ่มแม่หม้ายโศกใส่กัน บัดนี้คิดฮอดผัว ผัวตายต้น โพนใดนอบ่ฮู้ข่าว หน้าหัวลมมาจ่อยจ่อย แพ้ตุ้มหัวกาย แม่บ่น้อง ลมหนาวพัดมาแล้วคิดฮอดผัวเด้แม่ข่อย เฒ่าเอ้ย ยามมื้อยามหมอกย้อย เสียวโฮมเป็นเฮือนน่ะ เอาหมู่แสงดาวเดือนเฮ็ดแสงกระบองไต้ ลูกกับเมียแสนอาลัยนำเจ้า บ่มีบ่าวเอ้ย น้อยสวงน่ะ แม่นอนขวมก็บ่หาย แม่นอนหงายก็ยังคิดอยู่บ่เลิกบ่แล้ว คะนิ่งแก้วอยู่บ่เซา เตือนขึ้นมายามเช้าละ เห็นฮอยมือของเจ้าเคยได้เฮ็ดจักสานะ เคยได้กินหลับนอนร่วมกันแต่เท่านั้น จนว่าหันใจสั่นเอ น้ำตาพังกูแล้วอังเอนะ คิดเห็นดี ความหลังเคยฮักหอมตอมตุ่ม เอาอุ้มขึ้นใส่เพา ในตอนนี้ยายฟ้าอาหารข้าว อาหารกินพร้อมพำ ยามเมื่อลูกตื่นแล้ว ปัดกลัวย้านลูกสิหิว นับตั้งแต่มื้อนั้นเอ้ย จนมาฮอดมื้อนี้ล่ะ สองน้องพี่ไว้คะน้อง ลูกทั้งสองสายหญิงใหญ่เจริญมาแล้ว แนวใดดีแม่กะต้าน คำหวานหวานกะต้านตอบ ลูกผิดชอบทุกด้านการให้ ลูกอภัย แม่ใหญ่เอ๋ย ลูกของฉันนับว่าพอใช้ได้ ลูกผู้ใหญ่ลูกครูบา ลูกจักลุง รู้จักอา ต่ำสูงนางสอนได้ ใจยายใส่กะเลยกวง ดวงมโนกะใสแจ่ม ปานกุหลาบแรกแก้ม คือตายแล้ว เกิดใหม่มา เกิดใหม่มา นะ สิไปใสมาใสละ มีแต่คนนับหน้าเพิ่นเอิ้นว่าเป็นคนดีนะ บารมีโยยิงดังแสงกระบองไต้ แต่ข้าใจน้ำแก้วสองคนน้องพี่นะ ย้านลืมฮีตประเพณี ย้านเพิ่นตีโนชั่วซา ถามเว้าลูกเจ้าของ สุรัตตาเอ๋ย เฮ็ดจั่งใดจั่งสิว่าถูกต้อง สมกะว่าเป็นชาย พ่อในปริศนาธรรมหามอน ความรู้รู้จักลุงทั้งห้า ทั้งสามหูดีบ่ มัลลิกาลูกแก้วเป็นสาวแล้วบ่น้องนะ คือหันสามน้ำสีนั้นเป็นหน้าที่สติเฮา เว้าเบิ่งดูคนดีที่แม่พาทิตานะ ขาดละการหัวข้อคำสอนเอ๋ย ที่แม่กล่าว สุรัตตามัลลิกา ลูกแม่เอ๋ย เจ้าได้ฟังเรียบร้อย จงฟังแล้วนะ ให้เห็นตองนั่นละนาละ ลูกแม่เอ๋ย ละ โอ้ย นั่นแล้ว เป็นจั่งใดมัลลิกาสุรัตตาเอ๋ย ที่แม่บอกแม่สอนว่าลุงทั้งห้าอาทั้งสาม เจ้าแปลไว้บ่ อันนี้เพิ่นว่ามันเป็นปริศนาธรรมสันเด้ลูกสุรัตตา บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของสุรัตตาดังใจความว่า จะกล่าวถึงสุรัตตาผู้บุตรชายฟังบรรยายมารดาสอน จึงกล่าวกับมารดาของตนออกไปว่า เจ้าว่าจั่งใดก็แม่ เจ้าเอิ้นลูกเอิ้นเต้ามาสอนมื้อนี้เป็นจั่งใดก็แม่ คือจั่งซี้ดอกลูกหล้าเอ๋ย แม่ก็สอนเช้าสอนบ่ายสอนแลง ย้านลูกลืมฮีตลืมคอง คือจะว่าลุงทั้งห้าอาทั้งสาม มันหมายความว่าจั่งใด อันนี้เพิ่นเอิ้นบางนี้ให้ว่ามันเป็นปริศนาธรรมสันดอกลูก โอ้ ย้านลูกบ่อยู่ในฮีตในคองฮีตเก่าประเพณี เจ้าก็เลยเอิ้นลูกเอิ้นเต้ามาสั่งสอนต่อหน้าต่อตาประชาชนว่าซั่นติแม่ จั่งซั้น เพิ่นอยู่เฮือนเจ้าสั่งสอนมาแล้ว เจ้าก็นำมาสั่งมาสอนลูกข่อยอยู่เนาะแม่ อ้าว บ่สั่งบ่สอนจั่งใดหาเจ้าลืมดี โอ้ ย้านลูกลืม เจ้าก็เลยมาทวนอีก ย้านลูกลืมว่าซั่นติแม่ อยู่ไกล เอา บ่ได้ จั่งใดเจ้าก็ลูกฟังลูกฟังเต้าเด้อแม่เด้อ ว่าหั่นเจ้าบอก เอา ลูกเต้าเจ้าก็สอนยาวๆ เนาะแม่ เอาว่าเบิ่ง ว่าให้แม่ฟังเบิ่ง บัดนี้จั่งว่าในตอนนี้นะ ฉันจักไขประตูทาง กระแสธรรมออกลำคาญนะ เป๋นทำนองเทศนา อันสุตะมารับไว้สิไขทาง บนที่ธรรมเด น้ำบ่อนนี้เปิ้นหากว่านั้นแม่น้ำเด บ่ใหญ่ลึกยาวไกล แต่มันใสนั้นเย็นลึกยิ่งกว่าของกรุงพุ้นนะ โยมผู้มวลปิดกั้นน้ำ เสียงจันทร์คงไหลลงแม่น้ำ สีน้ำพองโยมยังสาดออกมาดกั้น ปิดไว้เป็นเขื่อนแจงนอกแม่เอิงเด น้ำพระธรรมบ่มีฝนบ่มีแล้งเด อย่าแหนงในกายนี้ฟังให้ดี นั่นเด้อโยมจั่งสิสมไทยเจ้านะ เอามโนมาตั้งฟังหลักลงให้แจ้งแจ้งนะ พลังกายแจ้งแลงเป็นส่วนแจ้งกั้นไว้สุตาน้ำว่าลางลงเด น้ำพระธรรมมันบ่ไหลนั้นคดโค้งคือแม่น้ำสีมูลนะ เปรียบคือบุญบ่ลำเอียงว่าซื่อตรงบ่งูโค้งนะ ไปผู้ใจประสงค์ตั้งกระสมหวังบ่แปรเปลี่ยนละ บุญไหลวนไหลเวียนเลี้ยงน้ำใจพวกหมู่เจ้า ให้เย็นชื่นอยู่บ่เศร้าเด น้ำเลี้ยงพระสามองค์นี่ละเจ้าไหลผ่านในดวงจิต โยมผู้ฟังนั้นควรจิต ดอกอันตองไปตามเรื่องเด น้ำสามเมียงไหลมาทอน โยมฟังก่อน อย่าฟ้าวอิ่ม เชิญเจ้าซิมบางน้ำอ้อยอาจารย์ท่านนะ สิป้อนมาเด เสียงเปิ้นหวานสู่สา อุตส่าห์ดื่มแล้วม่วนเด นวลสุตะนั้นว่าท่า ดอกว่าเสียงสำเนียงท่านนะ ส่วนว่าเจ้าว่าหลานนี้มันคือเสียงดอกน้ำสาง บางทีจางบางทีกุน กะยุ่มจีนอย่าบุญจ้องให้อดกันละ ซอยกะหายแม่เอ้ยเด้อ เอาร่างนางก็ได้ หรือเอาอาบทรงเสีย ก็มีคนหลายประโยชน์ดีนั้นพอสายนะ อุปไมยหลานนี้นำคดี ออกมาอ่านดอกพ่อเอ้ย ดอกแม่เอ้ย ในตอนนี้ละ อันมากล่าวถึงตระกูลจันทานสองพี่น้องเป็นกำพร้าบิดาตาย จากแล้วมารดาเลี้ยงจนใหญ่มาเด้อ เดี๋ยวนี้สองน้องกำพร้าเจริญใหญ่ไว้ขนองเด้อ รู้จักของคุณพ่อแม่ตัวนั้นสอนศีลนะ แต่ว่าที่ของท่านมารดาผมปะลุงกล่าวว่าอยากฮู้เรื่องราวประเพณีเขาคำสอนท่านพุทธองค์นะ น้ำพระธรรมมันบ่ไหลดอกคดโค้ง คือแม่น้ำสีมูลนะ ลุงทั้งห้าก็ได้แจ้ศีลห้า มีปานานั้นขึ้นก่อนนะ แต่ปานาถึงสุรารวมกันนั้นเป็นห้า ปริศนาเข้าใจบ่ ผู้ถือศีลนั้นครบถ้วนละ สิใส่เหลื่อมว่าของงามแนม ส่วนว่าทั้งสามนั้นเป็นหนทางอันยิ่งใหญ่ พระเพิ่นสอนบอกไว้เฮาลูกผู้ชายเด้อ ต้องมีธรรมประจำใจ ให้เข้มแจ้งนั้นเหนียวแน่น เป็นตัวแทนครอบครัวได้เป็นไส้เจียงบ่ปนแห่ ตัวให้หนี ดีให้เข้าความเว้ายกของเดิม อาทิสองพวกพี่น้องคงฮู้ดีกันเดีย อาศัยดอกไม้หัวเฮียนบ้านแล้วแต่อามนะ คนเกิดมาต้องมีบ้านภูมิสถานอาศัยอยู่ แม้แต่กบอยู่ในฮู แม้แต่ปวกนั้นอยู่ถ้ำ เขายังเอิ้นที่อาศัย คนเกิดมาได้ว่าสองเฮาเดีย ให้ว่าเฮียนบ้านที่อาศัยหา คนเกิดมาต้องมีบ้านภูมิสถานอาศัยอยู่นะ แม้แต่กบอยู่ในฮู แม้แต่ปวกนั้นอยู่ถ้ำ เขายังเอิ้นที่อาศัย อาทิสามนั้นใส่เป็นข้อใหญ่คืองานหลักอาชีพคนนั้นบุญดีละ ก็เฮ็ดเจนไปตามพื้นนะ ขุดพื้นดินไต่หัวหญ้า ตูนทำนาเอากะหว่านนะ เป็นพ่อค้าราชการต้องเพิ่งอานั้นผู้นี้ละ จั่งพอเลี้ยงชีพครอบครัว ถ้าเขาทำดีแล้วทุกข์ก็บ่เกือกกลัว มีอาชีพทำเจรตามพื้นดินแหลมทองโพดว่า มันนั้นยังกู้ห่วง อาชีพคนทั้งปวงมีหลายดอกหลายด้านนะ การหากินมีหลายอย่าง แล้วแต่ไผสิเลือกเฮ็ด แล้วแต่ไผสิเลือกเฟ้นทำสร้าง แล้วแต่ใจแม่เอ้ยเด้อ ขอแต่ว่าให้ใส่ได้ถือรวมของคำสอนนะ สิยืนเดินหรือนอนล้วนแต่สุขทั้งสิ้นนะ คงได้ยินแล้วเนาะท่านจันทิมาผู้เป็นแม่ แจ้ให้ฟังบ่ถูกต้องหรือขัดข้องเนี่ย แม่นบ่ได้นั้นดอกเดิมเด้ อีแม่ โอ้ น้อม คุณแม่เอ๋ย อันว่าลุงทั้งห้าก็ได้แจ้ศีลห้า มีปานะขึ้นก่อน ว่าเป็นข้อเป็นก่อนฮอดศีลข้อที่ห้า มีนามว่าสุรา ส่วนว่าอาทั้งสามนั้น อาที่หนึ่งคือจั่งซี้เด้อแม่เอ๋ย อาที่หนึ่งคืออาหาร ที่สองก็คือ ยกตัวอย่างก็คือบ้านคือเฮือนเฮาได้เพิ่งพาอาศัยได้ซ่อนอยู่ ที่สามคืออาชีพของพวกหมู่ทุกคนทุกสั้นได้ทำสร้างว่าแต่งกินซั่นดอกแม่ โอ้ ที่โสรัตตะเว้ามานี่มันถืกมันต้องบ่ล่ะครับแม่ ก็เว้าถืกตัวลูกหล้าเอ้ย สมกับสอนเช้าสอนแลงอยู่ดอกโสรัตตะ โอ้ สอนที่โสรัตตะตอบมานี่มันถืกอยู่ล่ะว่าติ เออ ถืกอยู่ คันลูกจื่อได้จังซี่แล้วก็จื่อไปเรื่อยๆ อย่าสิปล่อย คันว่าโสรัตตะจื่อได้ เจ้าก็โง่ไปถามนางมัลลิกาลูกหล้าเจ้ามันก็นะแม่ เออ อ้าว บัดฮานี่ว่าจั่งใดล่ะ โอแหล่เอ้ย มัลลิกา เพิ่นว่าเป็นผู้หญิงนี่ธรรมเนียมให้มั่นคง ตีนผมให้ลำเกี้ยง ตีนสิ้นลำเพียง เฮือนสามน้ำสี่นั่น อีนางหล้าจื่อจำได้บ่ล่ะนาง อนุสนธิลำดับพระสัทธรรมเทศนา นวโรโอกาสบัดนี้ อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญา ฉันทานุมัติจากตนของตนเองให้มารับหน้าที่ของนางสาวมัลลิกาผู้เป็นลูกสาวคนเล็ก บัดนี้หน้าที่ของนางสาวมัลลิกาก็ได้ตกมาถึงตัวอาตมาภาพแล้ว จำอาตมาภาพจะได้เหลียวเข้าบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า สาธีตามัลลิกาปณะ ขอย้อนกล่าวถึงมัลลิกาผู้เป็นบุตรสาว เอกทิวสัง คันรุ่งเช้าวันใหม่ นางได้ยินเสียงมารดาร้องเรียก จึงนึกสำเนียกออกเอ่ยเผยวาจา ใส่กับมารดาของตนเองว่า เจ้าว่าจั่งใดก็แม่ มื้อกี้นี่ข้อยฟังบ่คัก ข้อยฟังบ่ถนัด โอ้ แม่นเจ้าเป็นหยัง ตื่นเช้าขึ้นมา เอิ้นใส่ลูกผู้ใหญ่ แล้วก็เอิ้นใส่ลูกผู้น้อย เอ้า เว้าแบบนั้นเว้าแบบนี้ หือเจ้าเจ็บหัวปวดท้อง อดลองเว้าว่ามาเนี่ย เป็นหยัง เจ้าเป็นหยัง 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 มาเว้าดุเว้าได้แท้ สร้างเว้าสร้างว่าแท้แม่ หัวก็บ่ได้เจ็บ ท้องก็บ่ได้ปวดดอกนางเอ้ย เบาหวานขึ้นติ เบาหวานก็บ่ขึ้น วางหั้นได้ยินเจ้าเอิ้นหาผู้ใด พ่อเฒ่าเอ้ย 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 จักว่าฮ้องว่าไห้ จักหน่อยแม่หม้าย ซุมแม่หม้ายก็ลุกมาแถมสมภารวื่นๆ แม่นเว้าถืกอีหยังกันบุ แม่นเอิ้นหาไผแม่ โอ้ย คะนิงนำพ่อเจ้าผู้ตายไปหลายฟ้าหลายปีแล้ว คิดฮอดอีพ่อ เออ คิดฮอดพ่อเจ้า อีพ่อผู้ที่ลาวตายไปหลายปีนั่นติ แม่น คิดหาหัวปอดมันหยังแม่เอ้ย ตายไปก็บ่มาบอกเลขพ่องวดเอาโลด เอ้า ตายโลด ตายซะได้ก็ยิ่งดี อีพ่อนั่น เจ้า ตายไปแล้วก็จักว่าไปอยู่ไส คันว่าห่วงลูกห่วงเมียก็บ่มาเลขบอกเลขพ่องวดเนาะแม่ใหญ่เนาะ โอ้ย ผู้ชายนี่จะมันเห็นแก่โต ฮ้องไห้หาปอดหยังแม่เอ้ย เจ้าก็เว้าไปจังซั่น เว้าไปทั่วทีปทั่วแดนนางเอ้ย โอ้ จักละเนาะ ลมหนาวพัดมา คิดว่าอยากได้กิ๊ก อยากได้แฟนใหม่ สิติดต่อผู้บ่าวพ่อฮ้าง ให้แต่ตัวอันบ้านเฮาอีหมันบ่อึดเด้ โอ้ย ก็บ่ล่ะลูกหล้าเอ้ย เฒ่าปานนี้แหละ เข้าวัดเข้าวาแล้ว ที่แม่ฮ้องไห้หาพ่อเจ้าคิดฮอดเพิ่น ตั้งแต่ขังอยู่นำกันพุ้นอดีตครั้งก่อน บุญแก่เขาก็บ่ทันได้กินอยู่ พ่อเจ้าก็ได้ตายไป โอ้ บ่ทันได้เอาจะขึ้นจากดินจากหญ้า บุญแก่เขาก็บ่ทันได้เฮ็ดหาอีพ่อย้อนทุกข์ย้อนจนติแม่ แม่นย้อน สั่งหัวมันดอกแม่เอ้ย คนเฮาเนาะ มีโอกาสยามใด เฮ็ดบุญหาอีพ่อก็บ่สายเกินไปดอกแม่ แต่ว่าอีแม่เอิ้นนางมามื้อนี้ เจ้ามีธุระอันใดคะแม่ นั่นล่ะ มีธุระปะปังแนวใดว่าติ แม่น แม่ก็ย้านเจ้าลืมฮีตลืมคองเฮือนสามน้ำสี่หน้าที่ผู้หญ้าผู้ญิง โอ้ อยากทบทวนความทรงจำ เออ ความทรงจำเจ้าที่จื่อได้บ่ สอนเช้าสอนบ่ายสอนแลง ไกลปานใดแม่ก็นำมาสอนซั่นเด้ โอ้ เป็นห่วงย้านลูกน่ะจำฮีตจำคองแนวบอกแนวสอน อีแม่เคยสอนลูกสอนเต้าว่าคุณสมบัติของผู้หญิงนี่ ต้องฮู้จักเฮือนสาม แม่น ต้องฮู้จักน้ำสี่ นั่นคือคุณสมบัติของผู้เป็นผู้หญิงผู้สาว จังซั่น จำได้คักอยู่ดอกแม่เอ้ย คำบอกคำสอนอีแม่นั่น อีหล่าจำได้เบิดนั่นละ เรือนสามก็คือหนึ่ง เรือนของตัวเอง เรือนที่สองก็คือเรือนของผัว เรือนที่สามก็คือเรือนของกิ๊ก ซั่นตั๊ว โอ้ย ส่วนว่าน้ำสี่ก็จำได้อยู่เด้ล่ะอีแม่ มีน้ำหยังแน่ หนึ่ง น้ำเปล่าเปล่า น้ำดื่ม น้ำสอง สอง น้ำดีกรีเหล้านอก น้ำสาม แม่โขง น้ำสี่ เบียร์หรือเหล้าขาว แต่มันเพิ่นคักเนาะ แม่นบ่แม่ เฮือนสามน้ำสี่แนวนี่แม่นบ่จ้า โอ้ย น้ำอันนี้มันบ่จักอึดจักอยากดอกลูกหลาเอ้ย เอา มันบ่ถืกติแม่ มันบ่ถืก จักละ มันบ่แม่น ข้อยได้ยินแต่เจ้าเว้าความหนึ่งว่าจังซี่แหม ว่าจังใด เป็นสาวนี่ธรรมเนียมให้มั่นคง แม่น ตื่นแต่ดึกลุกแต่เช้าหุงข้าวเป่าไฟแม่นบ่แม่ เออ จังซั่น เป็นสาวนี่ธรรมเนียมให้มั่นคง ตีนผมให้ลำเกียง เออ ตีนสินกะซ่างมัน ว้าย หาเว้าจังซั่นเนาะ มันจังสิได้ลูกเขยง่ายตัวแม่ ขี้คร้านซักผ้า ก็จะตีนสินลำเพียง มื้อนั้นมันสิได้ผัวกลับบ้านกลับเมี่ยงเขาติแม่เอ้ย ผัวก็บ่ว่าแล้ว มันขี้คร้านเลี้ยงลูกเลี้ยงเต้า ขี้คร้านซักผ้าอ้อมนี่แล้ว โอ้ บ่แม่นดอกว่าติ มันบ่แม่นแนวนั้น โอ้ โบราณ อันเฮือนสามน้ำสี่นี่เป็นหน้าที่สตรีเฮาติแม่ จังซั่น เว้าเบิ่งดูคนดีแม่ได้พาที่ตาน ข้าทาสการหัวข้อคำสอนแม่บอกสั่ง เออ อีหล่าเอ้ย เป็นคนดีบ่ได้บุตรตีไทยให้กล่าวจ๋าว่าติแม่ ซั่นตัว คัน อยากฟังนางเว้านางว่า เออ เอานางกะเว้าหยอกให้ซั่นล่ะเนาะ ย้านแม่ออกบ้านเล่าอีหมันง่วงนอน นางกะจุกะจวกไปจังซั่นล่ะ เออ เอาฟังนางสิเว้าสู่ฟังแม่ ว่าเบิ่งจื่อได้ว่า ว่าให้แม่ฟังคักๆ เอา อก สิเว้าสู่ฟังเด้อ คักใจ บ่ได้อันดีบ่ดีจังใด เสียงบ่ถึงใจปานใดก็อย่าว่านางเด้อ นางเป็นหวัดอยู่แม่ หวัดลงคอ บัดนี้ละ หันโสตามาฟังเรื่อง เลี้ยงบทก่อนออกวาดแอว มีแต่เสียงคันล้วนล้วน อิดแค้นไข้หากบ่มีละ ธรรมดาเทศน์เทศน์นี้ บ่มีดอกดนตรี ไผเสียงดีก็พอไค อันญาติโยมก็ฟังได้ละ เสียงบ่ใสคือโตข้อย ละคอยฟังไปอันจ่อรอ คอกะตันเสียงกะลา จาเว้าบ่ม่วนหู เปิดนิทานไขกาดถู รู้กันบ่ปริศนา อดสาฟัง คงสิเห็นบ่อนปลายนิทานยองละ เอากันหนอหันมาไขประตูบ้าน สืบตำนานนิทานแจ้งแถลงกล่าว เรื่องนี้ยาวดอกยิงเยิน ละพันหาวดอกเต้าไห้ละ ผู้เป็นน้องผู้เป็นอ้าย พ่อและแม่ให้แลบท อดใจรอดอกฟังรส บ่อนนิทานประสานเรื่องละ เป็นแต่เพียงบทจาตาน ในนิทานเสียวสาวาด ยาเลี้ยงไก่คันไว้นั่น โตคันหันหากบ่มีละ หรือเลี้ยงไก่เมีย ตีจังมีดมีบ่มีคัน ดอกเมียเอ้ย ผู้ประพันธ์ดอกบทกลอน กล่าวแปลกระแสเรื่องละ เลี้ยงบทกลอนฮ้อนตำคัน ยาเลี้ยงไก่บ่มีดอกโตคัน คือลูกนั่นเป็นตานาย หาผู้จับ หาผู้บาย แม่ง่ายคังขึ้นสู่ฟ้า หากคนเอิ้นแม่บ่มีละ ฟังเหตุผลในตอนนี้เป็นหน้าที่มัลลิกา เป็นสาวมาพวมเต็มตึง ตึงขาน้องทั้งสองเต้า เล้าขี้มกลมผมไม้เหลี่ยม เทียมจันทร์เพ็ญ มื้อ 14 โอ้ย ไผมาเห็นกะว่าดี เป็นสตรีที่เรียบร้อย งามล้วนสุประการละ ว่าจาหวานบ่มีสม อารมณ์ดีสีสง่า สมมารดาเลี้ยงแต่น้อย กำพร้อยซ้ำพ่อบ่มีละ ตอนนี้หันมาดอกเก้าสี่ สามสี่มาเฉลย เผยคำโค้ง มาเอ่ยก่อนนอกสอนเสียละ อันเฮือนสามให้ฟังพี่ อันน้ำสี่บ่ไหลปะ ดอกแม่เอ้ย ฮู้จักเอาอาลุงละตำสงเสมอเพียงละ อันเฮือนสามหนึ่งนั้นแม่นเฮือนผม ลูกได้จำที่ ดอกแม่เอ้ย รู้จักสา รู้จักวี เป็นระเบียบเรียบร้อย เป็นเงาเหลี่ยมดอกดังไม้ละ สองส่วนเฮือนนอนลูกก็ได้ ฟ้าวปัดกวาดขัดสี เป็นเสื่อนอน ดอกหมอนหนุน ทุกสิ่งอันก็เก็บเมียนละ สามเฮือนครัวนั้นรู้จักปันรู้จักแบ่ง ถึงตอนเช้า ถึงตอนแลง แต่งอาหารดอกพำพร้อม ย่อป้อนสู่แม่นางละ โอ้ย ทุกสิ่งอย่างบ่ได้ว่าง น้ำสีบ่ไหลปะ น้ำจิตใจบ่ไหลละ เอื้ออารีดอกใจกว้าง ซึ่งในสวงขังเอาไว้ น้ำกินใส น้ำใสลาม น้ำเต้าปูนเนียมน้ำ บ่ให้กกขาดแห้ง แล้งเศร้ากะบ่ไหลเนื้อละ คุณความดีของนาฏไทย เนื้อละไมคนดี ไผมาเห็นกะถามหา ละสาลือดอกไก่ไก่ละ ฝูงพะมนดอกไก่ไก่ ไล่มาโฮมอยากดมกลิ่น หอมดอกไม้ในแผ่นดิน หอมไปหมดคัน อุดเอากายแล้วกะเล่าหาย แม่นางเอ้ย ส่วนความหอมดอกนาฏไทย เนื้อละไมดอกคนดีละ ถึงสิมีดอกภูผาละป่าดงมาขวางกั้นละ ส่วนความหอมของเฮานั้น ยิ่งหอมไปได้ไกลกว่า หอมสดชื่นบ่หมองมัว หอมขึ้นเหนือคันล่องใต้ หอมไปได้คู่สุดทางเมื่อละ ยกเหตุผลขึ้นกล่าวอ้าง เรื่องความชอบของคนดี ฝูงนารีโปรดจดจำ ค่ำคืนอยากคืนเดือละ พ้อกันที ข้อเช้านี้ปริศนาดอกยังมี ยังบ่ได้ดอกเปิดปอง ลองตามไปน้อหากสิฮู้ บ่นานเนินละ หากสิเห็นนั่นละเด้อ แม่นางเอ้ย โอ้ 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 แม่นางเอ้ย แม่เคยสอนบอกเว้าเช้าค่ำลูกจำจดแม่เอ้ย มีทุกบททุกตอนถ้อยคำแม่สอนไว้ เป็นความจริง เจริญยิ่งเป็นความจริงลูกจำแน่ แม่เอ้ย คำกล่าวขานว่าพ่อแม่ ลูกยังยกขึ้นใส่เกล้า ย่อเข่ายกถวาย เจ้าก็สอนลูกสอนเต้าสอนนาง จำบ่แม่นติแม่เจ้าสอนนางนั่นน่ะ เจ้าสอนว่าจั่งซี้เด้แม่ ว่าใด เจ้าสอนข้อยว่าคบคนพาลพาลพาไปหาผิดติแม่ คบบัณฑิตบัณฑิตพาไปหาผล คดกับคนชั่วเป็นอัปปราชัย แม่เคยสอนบอกไว้นางจำได้สู่ตอน เจ้าก็ยังเพิ่มอีกนั่นว่าดี ลูกสิฮู้หรือบ่ฮู้อยู่กับพ่อแม่ผู้ฝึกฝน หมาสิกัดขาคนย่อมเจ้าของแถลงยอง แม่น แม่เฮ็ดจั่งใด แม่ทำจั่งใด มัลลิกาอีหล่าลูกสาวแม่ก็สิเดินตามฮอยอีแม่ ยึดอีแม่เป็นไอดอล ยึดอีแม่เป็นต้นแบบต้นบุญจั่งใดกันล่ะคะแม่ ลูกของแม่มัลลิกาก็สิเป็นมัลลิกา ด้วยแม่ของมัลลิกาเป็นคนดี มัลลิกาสิเป็นคนดีนำแม่ตั๋วอีแม่ หนึ่ง เรือนผม สอง เป็นผู้หญิงต้องหมั่นดูแลทรงผมให้มันดี อย่าปล่อยให้ทรงผมยุ่งเหยิงเซิ่งเซอะ หมั่นสระ หมั่นหวี หมั่นแปรง หมั่นรวบ ให้มันคือเส้นไหมให้เนี่ย แม่น เขาเบิ่งนิสัยผู้หญิง เขาเบิ่งการดูแลทรงผมแม่นบ่แม่ แม่น คันลูกสาวบ้านหลังใดตื่นขึ้นมาบ่ใส่ใจทรงผม ปล่อยผมหยุงพอปานไก่อีหยองปานนั้น เขาก็บ่ไปเป็นเมียแม่นบ่ กระเซิง หนึ่ง เรือนผม สอง ก็คือเรือนนอน คือในบ้านในซองนี่ล่ะ เป็นสาวเป็นนาง อย่าให้มันหก ต้องหมั่นปัด หมั่นกวาด หมั่นเมี้ยน ห้าวเสื้อห้าวผ้า เสื้อผ้าซักให้เรียบร้อย รีดพร้อม เอาไปพับ ห้าวสิ้นอยู่ไส ห้าวเสื้ออยู่ไส เก็บให้เป็นระเบียบเรียบร้อย เฮือนนอนสะอาด ไทเฮือนมาเห็นเขาก็สิย้องว่าลูกสาวบ้านหลังนี้ขยันหมั่นเพียร ก็สิเป็นหน้าเป็นตาให้พ่อให้แม่ สอง เรือนนอนแม่นบ่แม่ แม่น สาม เรือนครัว เป็นแม่หญิงต้องมีเสน่ห์ปลายจวักแม่นบ่แม่ แม่น ต้องรู้จักไปล่ามาไหว้ ต้องฮู้จักเฮ็ดอยู่เฮ็ดกิน บ่แม่นกินแล้วแช่ให้แม่ล้าง บ่แม่นให้แม่ ให้ปู่ย่าตายายนึ่งข้าวนึ่งน้ำให้กิน ตื่นนอนตื่นสวยๆ เป็นลูกสาวหล่าตื่นสวยบ่เอาติแม่ ต้องหมั่นเข้าครัว เฮ็ดอาหารการกิน มีเสน่ห์ปลายจวักแม่นบ่ บ่คือลูกสาวบ้านเหล่าอีหมันเด้อ ข่อย บ่คือลูกสาวบ้านเหล่าเหนือเด้อ ซุมลูกสาวบ้านหมู่นี่ตื่นสวยคือหยังนี่ตั๋ว ว่าจั่ง ผู้นึ่งข้าวให้กินก็แม่นนี่ติล่ะ มาวัดนี่ติล่ะ คันพ่อแม่บ่ลุกนึ่งให้กิน เชอะ เจ้าอย่าหวังลูกสาวหล่าบ้านเหล่านี่ โอ้ย บ่ได้กินนำดอก นางบ่ให้เป็นคือลูกเพิ่นดอก อันนี้เรือนสาม ส่วนว่าน้ำสี่ หนึ่ง น้ำกิน สอง น้ำใช้ สาม น้ำใจ สี่ น้ำเต้าปูน อย่าให้เขินขาดแห้งแล้งเซาให้อยู่เต็มแม่นบ่แม่ แม่น น้ำที่สามนั่นมันสำคัญกว่าหมู่ คือน้ำใจของโนงคานหล้า โนงคานอย่าได้ลา เว้าก็เว้าให้มันมีจะมีจ๋า มีขะมีขา ซั่นตั๋ว บ่แม่นว่าเห็นผู้เฒ่าผู้แก่เต้นขวมหัวขวมหาง คืออีแก้วหน้าม้า ต้องสงบเสงี่ยม คือนางสาวไทยนี่ติแม่ แม่น เดินก็เดินให้มันงาม อย่าเป่งเปะเป่งเปะ เต้นคือม้าดีดกะโหลกติแม่ เต้น อันนี้ลูกสาวบ้านเหล่าอีหมันเด้อ บ่แม่นลูกสาวเจ้าเด้อแม่เด้อ ซ่างเพิ่นเถาะ แต่ลูกสาวแม่ให้ นางนี่เคี่ยมอยู่เด้อค่ะเด้อ ให้เรียบร้อยก็แล้วกัน อย่าสิเป็นคือลูกสาว เว้าจ๋าก็มีจ๊ะมีจ๋า มีขะมีขา จ๋า จ้า จ๋า จ้า พู้นแหล้วแม่ ซั่นตั๋ว แม่จื่อได้เบิดอยู่แม่นบ่ บุญแม่ยายอ่อนมาโวยวายอีกแล้วมันนะ มาแถมสมภารเลย อยากมาสวยเจ้า แล้วมาทีหลังหมู่ ข้าแต่ยากการยากงานอยู่ โอ้ย มากะมาสวยๆ ปรับเดี๋ยวนี้มา ลุกขึ้นมาแม่ ห้ามนั่ง มาแถมสมภารก่อนจั่งนั่ง นั่นล่ะ อันใดอีแม่บอกอีแม่สอนนางก็สิจำเอาเบิดนั่นล่ะ แม่บ่ให้เจ้าได้อายบ้านอายเมือง บ่ให้เจ้าได้อายคู่อายคนว่าเจ้าเป็นแม่หม้าย เลี้ยงลูกเลี้ยงเต้ามา ลูกกำพร้ากำพร้อยบ่มีพ่อแม่สอน บ่ให้ไทบ้านเหล่าอีหมันบ้านเหล่าเหนือเว้าพื้นเจ้าได้เด็ดขาดแม่เอ้ย ดีแล้วล่ะ มัลลิกา คันลูกจื่อได้จั่งซั่น ต่อไปเนี่ยเจ้านั่งอยู่ซื่อๆ โลด เจ้านั่งถ้าเคี้ยวโลดหมากนั่นน่ะ แม่ เคี้ยวแล้วก็ยำ ยำแล้วก็เคี้ยว เคี้ยวแล้วก็บ้วนอยู่นั่นล่ะ คันว่ามักก็บ่เห็นอื่นกินพอเทื่อ เกินกินบ่ได้ดอก มันคอแข็ง มักหมากนี่ มันเป็นจั่งซั่น คันลูกเชื่อใจ เชื่ออกเชื่อใจ แม่ก็เชื่ออกเชื่อใจลูก ออกจากอกจากใจ เว้าจากอกจากใจแล้ว แม่ก็ภูมิอกภูมิใจลูกทั้งสองผู้สองคน ให้เจ้าน่ะดีอกดีใจโลดแม่เอ้ย ให้เจ้านอนเป็นนางพญาอยู่ซื่อๆ โลด ลูกสิเป็นคนบริบัติพัดถากเจ้า อุปถัมภ์อุปถากเจ้าโลดเด้อแม่เด้อ เจ้าอย่าคิดหลาย เจ้าอย่าอันนั้นหลาย เดี๋ยวเบาหวานสิขึ้น ความดันสิขึ้นเด้แม่ เอา พุ้นน่ะไปวัดโลด ไปวัดไปวา ไปร้องสารพันม่วนกันอยู่พุ้น วัดหนองม่วงพุ้นโลด ผู้เฒ่าก็ไปวัดไปวา ร้องสารพอกสารพันนำหลวงพ่อจอนนี่อยู่จังซั่นล่ะ เออ จังซั่นล่ะแม่เอ้ย เป็นจังใดล่ะโยมพี่น้อง พ่อและแม่คุณยายตา เพิ่นอาจารย์ทองเพชร พ่อกวีประพันธ์มา ยาเลี้ยงไก่ บ่มีโตขันมาฝากมาเป็นคติไว้ คุณโยมเอ้ย การฟังเทศน์วันนี้อุปมาเอาไว้คือเก็บหมากผลผลา หน่วยใดมันงามตาจังค่อยเอาไปไว้บ่อนใดดี ให้คุณโยมถือเอาไปใส่ บ่อนใดเว้าจันไรนอกเรื่องบ่เข้าท่า อย่าถือสากับลูกเต้ากับคำเว้าที่บ่งาม ในตอนนั้นแม่ใหญ่จันทิมาสั่งสอนลูกชายโสรัตตะ ลูกสาวมัลลิกา จนว่าลูกทั้งสองนั้นเป็นบุตรผู้มีความกตัญญู ทั้งโสรัตตะเป็นคนขยันหมั่นเพียร ทำการทำงาน หารับจ้าง หาอยู่หากินจนคุ้มปากคุ้มท้อง เลี้ยงแม่เลี้ยงน้องด้วยความผาสุก ส่วนมัลลิกาก็เป็นผู้ดูแลอุปถัมภ์ปถากดูแลมารดา ลูกทั้งสองกิตติศัพท์เลื่องลือไปถึงหูพ่อเศรษฐี พ่อเศรษฐีเมืองพาราณสีเพิ่นมีกิจกรรมหลายอันหลายอย่าง เพิ่นก็มีลูกสองคน พ่อใหญ่แม่ใหญ่ ลูกสองคนพ่อเศรษฐีก็ใหญ่เติบโตใหญ่ก้าหน้าบานแล้ว พ่อเศรษฐีได้ยินว่าสองพี่น้องเป็นคนดี ก็เลยปรึกษาภรรยาตนว่า เฒ่าเอ้ย ถ้าหากได้โสรัตตะมาเป็นลูกเขย ได้นางมัลลิกาลูกแม่ใหญ่จันทิมามาเป็นลูกไพร่ สองพี่น้องเป็นคนกตัญญูเป็นคนดีแล้ว ตระกูลเฮาคงเจริญเป็นแน่นอน ในตอนนั้นเศรษฐีก็เลยได้ชวนเอาภรรยา เดินทางจากเมืองพาราณสีเมืองหลวงกว้างใหญ่ ไปสู่หมู่บ้านประจันตคาม ในตอนนั้นสองพี่น้องบ่ได้อยู่กับแม่ อยู่กระท่อมน้อยแต่เพียงแม่จันทิมา พ่อเศรษฐีแม่เศรษฐีมาขอว่า ข้อยขอลูกเจ้าสองคนเด้อยาย สิเอาลูกชายเจ้าไปเป็นลูกเขย แล้วสิเอาลูกสาวหล่าเจ้าไปเป็นลูกไพร่ แล้วสิเอานำสองพี่น้องไปอยู่เมืองหลวงกว้างใหญ่ ไปเฮ็ดกิจกรรมอยู่กับข้อยพุ้นละ แล้วเจ้าก็นอนรอลูกเจ้าอยู่พี้ละ ค่าสินสอดยอดแบ่ง ค่าแต่งงานบ่ให้เจ้ายากดอกยาย ว่าแต่เจ้าส่งลูกนี่ไปแต่งงานกับลูกชายลูกสาวข้อยเด้อ ว่าซั่น เพื่ออนาคตลูก แม่ใหญ่จันทิมาเลยตัดสินใจ ยกลูกทั้งสองให้แก่พ่อเศรษฐีแม่เศรษฐี นัดเอาไว้ว่าเวลาอีก 7 มื้อสินำสองพี่น้องเดินทางไปแต่งงานที่เมืองหลวงกว้างใหญ่ ว่าซั่น บัดนี้เมื่อมันถึง 7 มื้อเป็นที่เรียบร้อยแล้ว ที่ได้เอาลูกไปแต่งงาน ส่งลูกไปแต่งงานยังเมืองหลวงกว้างใหญ่แล้ว แม่ใหญ่จันทิมาก็คิดหลาย พ่อใหญ่แม่ใหญ่ เนื่องจากว่าสิได้ห่างจากลูก ลูกก็สิหนีไปเป็นลูกเขยลูกไพร่เพิ่น สิได้อยู่กระท่อมน้อยผู้เดียว แม่ใหญ่จันทิมาก่อนจากลูกไป นางสิเอิ้นบุตรทั้งสองออกมา ว่าจังใดก็ขอเชิญชวนพ่อญาติโยมได้สดับตับเสียงแม่จันทิมาสืบต่อไปก็มี ณ กาละบัดนี้เทอญ จังว่ายายเอ้ย ได้ยินแต่ข่าวๆ ว่าลูกสิจากไป ก็หัวอกหัวใจโลนลงไปอยู่กระตุ่มแล้วซั่นเด้ เคยอยู่นำกันสองสามคน เห็นพร้อมเพรียงเฮียงหน้ากัน บาดหานี่ลูกสิไปมีครอบมีครัวแล้วสิเป็นจังใดน้อ โสรัตตาเอ้ย โสรัตตา มัลลิกา มาหาแม่จะเข้าแน่ลูก เป็นจังใด เอ้า เจ้าคือวอนๆ แต่แม่เจ้าเอิ้นลูกเอิ้นเต้ามาหยังซั่นแม่ เอิ้นลูก สิไปมีครอบมีครัว ไปเป็นลูกเขยเศรษฐี เจ้าบ่ดีใจนำลูกนำเต้าติแม่ เดี๋ยวนี้แม่ เอา ก็ดีใจอยู่นางคำเอ้ย แต่จักสิเป็นจังใด เฮาเคยอยู่นำกัน เดี๋ยวนี้แม่ข้าเฒ่าสะแลแก่สะลา ไม้ใกล้ฝั่งนั่งใกล้ห้วย พอสิม้อยสู่ขุม 3 มื้อดี 4 มื้อไข้ คำเอ้ย คันเจ้าไปแล้วไผสิเบิ่งสิแยง เจ้าจะไปคิดยาก คิดตกอกตกใจหลายแม่เอ้ย ปานว่าตัวข้อยสิไปถิ่มไปปล่อยเจ้า แม่นตัวข้อยไปแล้ว สิบ่เล่าลืมปลา สิเที่ยวไปเที่ยวมา ส่งแกงแลงเช้าดอกแม่ เจ้าเฒ่าจะแลแก่จะลา นั่นล่ะ เจ้าจะไปคิดหลายแม่ ผู้ใดสิไปปล่อยเจ้าถิ่มได้แม่ เดี๋ยวนี้แม่ จักล่ะ มัลลิกาก็สิไปตินางเอ้ย เจ้าสิไปนำพ่ออ้ายไปอยู่หม่องร่ำหม่องรวย สิจากแม่ไปแท้ๆ ติลูกหล่า แม่นสิลูกสาวหล่า เอาผัวมาเลี้ยงแม่ บ่แม่นตินาง เอาแม่ เจ้าก็เป็นคนยกข่อยให้พ่อเศรษฐีเด้ล่ะ แม่น เจ้าสิมานั่งฮ้องไห้ขี้มูกโพ่งวาบโพ่งวาบเพียงหยังเดี๋ยวเนี่ย ก็เป็น อันลูกบ่ได้ไปตายเด้ล่ะ ลูกไปเป็นคุณหญิงคุณนาย แทนที่สิเฮ็ดหน้ายิ้มแย้มแจ่มใสให้มีราศีเนี่ย ก็ให้แม่คุณนายเด้ล่ะ เจ้านี่นะ ก็แม่นล่ะลูกหล่าเอ้ย แต่มันก็เป็นใจหายบูบวาบบูบวาบจังใดบุ ไปข่อยก็สิบ่ไปซื่อๆ ล่ะแม่ๆ เอ้ย ผู้ใดสิไปหาปะหาถิ่มแม่เจ้าของ อันซุมปะซุมถิ่มแม่เจ้าของมันซั่วกว่าหมาพุ้นตั๊ว แม่ผู้ใดสิไปเป็นคือคนอื่นเดี๋ยวนี้ โอ้ เป็นจังซั่นดอกว่าติ อันไปแล้วนั่น บ่แม่นว่าข่อยสิไปอยู่กับผัวเลยเด้แม่เอ้ย ข่อยไปตั้งแต่โตข่อยเนี่ย โอ้ ใจข่อยทั้งดวงอยู่นำเจ้าเบิด เอาโลด บ่ได้ไปนำเด้เดี๋ยวนี้ จะมันคักเนาะลูกเสาหล้ากัน เอา คันสิไปแท้ๆ แม่บ่ว่า แต่แม่ขอคำมั่นสัญญาจากลูกจากเต้าสาก่อน โสรตาเอ้ย เจ้าสิเว้าว่าจังใด โอ้ แม่นว่าสิเว้าจังใดก็ต้องให้สาบทสาบานให้คำมั่นสัญญาว่าติ ซั่นตั๊ว คันลูกบ่ให้คำมั่นสัญญาสาบทสาบานนี่มันเชื่อบ่ได้แม่นบ่ เชื่อบ่ได้ ปากคนลิ้นคนมันพลิกได้ง่าย ๆ มันบ่มีหลักฐาน มันก็เลยไปบ่เชื่ออก บ่แม่นเจ้าเบิ่งรายการอันนั้นหลายโพดติแม่ รายการใด อยู่ช่อง 3 หั่นน่ะ ว่าจังใด วงเวียนชีวิตนั่น เออ ย่านมันเป็นจังซั่นนะลูกหลาน ลูกเป็นคุณหญิงคุณนาย เอาไปปล่อยไว้สถานบ้านพักคนชราบางแค ย่านเขาเอาไปถิ่มติ ย่านเป็นจังซั่น ย่านปล่อยคนเฒ่า โอ้ย มันผู้ใดสิถิ่มเนาะ มันผู้ใดสิถิ่มพ่อถิ่มแม่เนาะ นั่นล่ะ มาสร้างเว้าสร้างว่า ไอ้โส เจ้าก็มานั่งซึกลึกคือหมาขี้เหี้ย ว่าจังใด เจ้าก็บ่เว้าซอยนางเนี่ยเดี๋ยวนี้ ข่อยก็ฟังพวกเจ้าเว้ากับแม่อยู่เนาะ ปากข่อยเป็นขี้ตะปวกเบิด เจ้าได้ยินบ่ล่ะ มณีกา เออ อีแม่ลาวว่าจังซี่ ว่าจังใด ก่อนเฮาสิไปเป็นลูกเขยของเศรษฐี อีแม่ไว้ให้คำมั่นสัญญากับลาวซะเด้ มณีกาตัวนี้ ก็ให้คำมั่นสัญญานั่นล่ะ เออ ข้อยก็นั่งฟังพวกเจ้าเว้ากันอยู่ อีแม่นั่นน่ะ ลาวเคยอยู่กับเฮา อ้ายเอ้ย คิดจังใดจังหนึ่งก็คิดเหลือโตนลาวอยู่ดอก มณีกาก็ได้ โอ้ย ตั้งแต่เฮาอยู่นำลาว บัดลาวเบาหวานขึ้นก็แม่นเจ้าพาขี่รถไปพุ้นโรงพยาบาลพุ้น โรงพยาบาลนาเชือก เออ เหลือโตนก็ เบาหวานขึ้นก็แม่นเจ้าแล่นแต่แงะแต่แงะ คันว่าอยากกินข้าว อยากกินหยังนั่นแม่นนางเฮ็ดให้กิน พาข้าวพาปลานางก็แต่งให้ บัดเฮาไปแล้วสิบ่ให้ลาวคิดจังใดอ้ายเอ้ย สิบ่ได้เป็นสาวจันทร์กั้งโกบติบัดทีนี้ มันก็ว่าบ่สางดอก มณีกา กั้ง โกบท่าลูกตั๊ว เออ เอา เว้าให้ลาวให้คำมั่นสัญญา เอา ให้อีแม่ดีอกดีใจซะติผี เพราะว่าผู้เฒ่าแก่ชราลาวก็บ่ส่วงอกส่วงใจ บัดนี้ จังว่าในตอนนี้ โสรตา อุตสาห์เว้าสิปองเรือสำเภายกเอาเข้าละ กองเนื้อตอนยกเอาข้านั้นกุศลนะ ตอนมารดาเพิ่นได้เลี้ยงดอกเปียงเขาข้าน้ำนมเนี่ย เพิ่นเลี้ยงยากจนสิลมหนักบ่จมแม่ทนเอา เพิ่นเลี้ยงเฮาด้วยความทุกข์ความสนอมนั้นทอมโตมนะ เออ เอาสนุกบนความทุกข์ของแม่เฮาพอแล้วนะ บัดนี้เด้อสิได้ไกล มารดาแจ้วไปตระกูลของเมียก่อนนะ ลูกผู้ไปสิบ่ให้แม่เดือดร้อนถึงท่าน แม่เจ้าของดอกแม่เอ้ย เด้อ แม่บ่ต้องเดือดร้อน พาพ่อนั้นจิละ สิ่งใดดีสิหามาตอบแทนพระคุณแจ้วนะ แนวใดดีสิหาย แนวใดแม่สนใจ ลูกทำได้สิหาส่ง เงินลูกมีสิส่งให้ เอามาใช้ดอกทุกวัน บ่ให้แม่ได้โศกการ สิผ่านพ้นให้มีสุข สิบรรเทาความทุกข์ของแม่ตนให้หมดเจียง เออ เหลียงเป็นเหลียงบ่เป็นเสียว เป็นแพร่หลายโปกัน ความมุ่งมาดโลกสาบาน ยกใส่หัวลูกไว้ ให้ตนเจ้านั้นเสียคำเด้อ คำสัญญาลูกบอกย้ำ เว้านำนำบ่ลืมหลวง สิยืนตรงบ่ยอมโคตร ทอเม็ดงานั้นกายเห็นนะ บัดยามตายอย่าให้เด่นเป่าหน้า ถ้าลูกผิดสัญญาให้กายแห้งนั้นละแก่ แท ถ้าลูกลืมคุณแม่ ให้พบความเดือดร้อนนะ ไปหน้าอย่าเจริญเด้อ ไปทางใดให้บุคคลเขาเอิ้นมาลืมแม่ เคยกินนมให้ตกตมตกทาน ฝากอบายภูมิพื้นนะ ลูกสิฝืนนอนกลาง ขอบูชายกขึ้นใส่ บูชาแม่จนสุดใจ ขอเลี้ยงแม่ตลอดเฒ่า จนถึงเฒ่าแก่ตายนะ แม่คงฮู้ตลอดกาย แม่ของแม่ขอจดจำนะ สิเชื่อคำของมารดา บ่ฝ่าฝืนนั้นเกินเดือนนะ ถือว่ามีคุณล้นบุญเหลือตนที่มีแม่ แก่ให้ปลุกลูกให้ฟื้น จนมาได้ว่าลูกเมียเด้อ ลูกบ่เว้ายืดเยื้อ เสียลูกโลดนั้นทุนหัว แม่อย่ากวายปิดหวัง ลูกบ่ลืมนั้นคุณแท้นะ ขอเวลงไว้ตรงนี้ คำสัญญาให้กับแม่ ก่อนแจ้งญาติพี่น้อง ติดตามเรื่องแม่นต่อไป ไก่ตัวใดมันสิได้กันจริงหรือเศร้ากะละ อัศจรรย์เด้อเนาะ ปากบ่มีสีขันธา ปริศนามันยังน้อย ค่อยฟังไปพวงไก่หม้อ บ่ทันโดนก็สิพอได้ลงหม้อนะ สดน้ำแจงนั้นดอกเดือนนะ อีแม่ นี่ โอ้ โอ้ นั่นแหละแม่ ลูกให้คำมั่นสัญญา แม่บ่ต้องตกอกตกใจว่าลูกสิไปปะไปปล่อย ลูกบ่ลืมแม่ดอกคุณแม่ครับ เออ คันลูกว่าคักอกจากอกจากใจแล้ว แม่ก็ซื่นอกซื่นใจ แต่ไปแล้วอาทิตย์หนึ่งก็มา น้องอาทิตย์หนึ่งก็มา อ้ายก็มาอาทิตย์หนึ่ง เปลี่ยนกันไปเปลี่ยนกันมาเด้อล่ะลูก เออ เจ้าบ่ต้องเป็นห่วงดอกแม่ คันอาทิตย์นี้โสรตาบ่มา ก็ให้น้องสาวหล่ามาริกามาเยี่ยมมายามนั่นล่ะแม่ อีหล่าก็สิไปแท้ๆ แม่นบ่ แม่น แล้วอ้ายโสให้คำมั่นสัญญาว่าจั่งใดแน่อีแม่ ว่าสิบ่ลืมแม่ สิเลี้ยงแม่จั่งใดจั่งใดก็สิบ่ลืมดอก โอ้ ว่าซั่น สิกลับมาเยี่ยมเจ้า เงินก็สิส่งให้เจ้าใช้ติแม่ แม่นเดือนใดบ่ได้มา ลาวสิให้เดือนเท่าใด เจ้าสิให้อีแม่เดือนเท่าใดล่ะอ้ายโส สิละมาริกาเอ้ย อ้ายวัน อ้ายว่าสิให้อีแม่ทั้งข้าวทั้งเงิน ก็นั่นละ ข้าวอ้ายก็สิให้เดือนละสองกระสอบ แล้วก็เงินอ้ายก็สิให้เดือนละ 1,000 พอใจบ่มาริกา ให้เดือนละ 1,000 เออ เนี่ย เพราะว่าเงินเดือนเงินดาวเราก็มีอยู่แล้วล่ะมาริกา เอา เจ้าก็จะแม่นขี้ร้ายเนาะอ้ายโส เอา ก็ค่อยเป็นค่อยไป ต้องให้ อันไปเป็นฮอดเขยเศรษฐีปานนั้น มาริกาโน่นน่ะ ร่ำรวยปานนั้นสิส่งมาให้แม่เดือนละ 1,000 บ่แม่นเงินผู้สูงอายุ เอา เด้อนี่ ก็เงินเดือนเรา ก็ให้เราหลายๆ กว่านั้น มันเบิดแล้ว มันเบิดแล้ว เฮาก็เอามาเรื่อยๆ จังซี่เด้อมาริกา อีแม่ก็ทั้งเป็นเบาหวาน เออ ก็ทั้งค่าหมากค่าพลู ก็ทั้งค่าสิไปกินไปทาน เดือนละ 1,000 มันสิพอติ เอาเงินเดือน ให้ขึ้นกว่านั้นอีกบ่ได้ติพี่ เอาให้เดือนละ 1,500 ซั่น โอ้ย บักขี้ถี่ใหญ่หลวงเอ้ย เอาส่ำนั้นก็ส่ำนั้นน่ะ สิเพิ่ม มาริกา 500 เอ้ย เจ้าสิมาถามอ้ายนี่ เจ้าสิ เลี้ยงเจ้ามาเบิดร้อยโตปลาเบิดแสนขาไก่ให้หลายๆ กระจอกกระจอกเจ้านั่นน่ะ ฟังแม่นางสิเว้าสู่ฟัง อีบ่อยคืออ้ายดอกลูกสาวหล่าเจ้านั่นน่ะแม่เอ้ย ว่าเบิ่ง นี่ บัดนี้ เปิดเอคโคให้ข่อยแน่ มาริกา ดอกผู้น้อง สิเปิดปองคำเฉลย เผยความจริง ดอกทางใน กะจั่งไขดอกเห็นแจ้ง แปลงหนทางวางกะโท เปิดประตูเผยหน้าต่าง เว้าตามขอบ เว้าตามวาง ย่างตามทางที่ถูกต้อง ให้คนย้องจังหวัดดีละ เรียงไปตามหน้าที่ คือนับหนึ่งเรียงระดับ ดอกเมีย นับแต่กกไปหาปลาย หนึ่งสองของเขา แม่นบ่อีแม่ โอ้ย อาแม่ เอาใส่นี่ให้มันเบิดโลด ข่อยสิเอาไปให้อีแม่ใส่ดอก โอ้ย 9 ถึง 10 รวมเป็นข้อ รอจากเขาเจ้าเข้าใส่ แม่เลี้ยงมาจนว่าใหญ่ คำว่าซัวยัดใส่บัง ขังคอจังค่อยดีละ คำโบราณเพิ่นกล่าว สิดีกับซัวไปนำกัน คือจังขันดอกกับบวย ได้ซอยกันดอกตักน้ำละ ชามกับถ้วย ผสมกันมันบ่เบื่อ ดอกแม่เอ้ย เสื่อกับหมอนสาดพร้อม ยังเป็นคู่ดอกคุ้งเคียงละ ในตอนนี้ลูกต้องเบิ่งอีแม่เลี้ยง ตั้งแต่ก่อนเยาว์ประถม ลูกกินนมจนสู้ผอม อันค่ำคืนแม่อดกันละ เมืองสวรรค์อยู่เคียงไกล พญาพรหมอยู่เคียงหมอ นั่นคือแม่กับพ่อ ถือเป็นพรหมเทพไทย เลี้ยงเฮาได้จนใหญ่มั่งละ คนเฮาใต้ลุ่มฟ้า ต้องได้เพิ่งดอกพิงพัก เลี้ยงลูกมาด้วยความรัก บ่ปล่อยปาให้ตกต้อยละ ซอยกันสูง ซอยกันข้าม เนียมน้ำบ่ได้หลาย ฮักลูกเล่าจนเล่าตาย ลูกหญิงสายใหญ่น้อย เฮ็ดได้บ่ จังหยอยอง เอิ้นว่าภูมิเนี่ยละ ส่งพวกลูกจนได้มอมมา ถึงฝั่งฮอดหลักชัย มอบทั้งกายใจมืดละ มอบเวียนดอกเข็นมวนละ ส่วนว่ามันลิกาลา หญิงโสภาลูกสาวแม่ แม่เอ้ยแม่ ขอสัญญานับตั้งแต่เริ่มนาที ออกจากบ้านสิเที่ยวเยี่ยมอยู่บ่เซาเนี่ยละ โอ้ยเนาะแม่สิเลี้ยงแม่จนว่าเฒ่า บ่นึกว่าสร้างภาระดอกแม่เอ้ย สิทำดีจนชนะ ละอย่างหนีจากความสวงละ ไปนำผัวแต่เพียงร่าง ส่วนจิตใจอยู่นำแม่ ดอกแม่เอ้ย ถึงสิเฒ่า ถึงสิแก่ ลูกบ่ให้เดือดร้อน อันของต้อนดอกเครื่องกินละ ให้นางใต้เท้าสาคันเด็ดเดียว คันพูดเท็จบ่ทำตาม คุณความงามได้ไล่ปา ให้เสือนางอย่าใจน้อยละ คอยดูไปสิจริงบ่ เชิญหักคอฉันโลดเด้อแม่ใหญ่พ่อใหญ่ ถ้าฉันทำผิดดอกลงไป ได้มีสุขลืมแม่เจ้า อันยายเฒ่าผู้นั่งคองละ โยมฟังเทศน์อยู่นี่อย่าฟ้าวฮ้อง ปล่อยด่าคือหมาหมู่ ปล่อยด่าคือหมาหมู่ ถ้าลองดูคันฉันเป็น ให้พาลงดอกเลยฟังละ ให้เป็นหมาหากินขี้ ถ้าฉันเฮ็ดบ่ดี ศีลธรรมบ่สัตย์ซื่อ คนผู้ฟังบ่ต้องเว้า ให้ชาวบ้านอย่านับถือละ แม่นมีทุกข์จักร้อยตื้อ แสนโกฏิอนันตัง คันยามตายอย่าได้มีดอกคนฝัง ให้ขาดเฮือนอาศัยสนละ สาธุชน ให้จำมั่นคำสัญญากันก่อนจากแม่ ขอแวะลงไว้เท่านี้ ละตนเจ้าละ ให้จื่อจำนั่นละเด้อ อีแม่ โอ้ โอ้ โอ้ย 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 นอ แม่เอ้ย เจ้าก็เซาคิด เซาฮ้อง เซาไห้ซะ เดี๋ยวเบาหวานเจ้าสิขึ้น ความดันเจ้าสิขึ้นเด้แม่ เฮ็ดใจให้มันใหญ่ๆ เฮ็ดใจให้มันดีๆ ไว้ ไปนำผัวแต่เพียงร่าง ส่วนจิตใจอยู่นำแม่ แม่เอ้ย ถึงเจ้าสิเฒ่า ถึงเจ้าสิแก่ ข้อยบ่ให้เดือดร้อนของต้อนเครื่องกิน ข้อยไปร่ำไปรวยแล้ว ข้อยสิกลับมาเยี่ยมเจ้าซุเดือน ซุเดือนแม่เอ้ย เงินก็สิส่งมาให้เจ้าใช้ บ่ส่งให้ 1,500 คืออ้ายโสเด้แม่ สิใช้เท่าใด สำหรับอีหล่ามัลลิกาจะให้เจ้าไปเลยเดือนละ 10,000 บาทพุ้นแหล้ว ลูกสาวหล่าเจ้าเด้เนี่ย ได้ผัวฝรั่งเด้เนี่ย เรื่องใดสิไปกระจอกงอกง่อยคือผู้ใดบางคน อันลูกผู้ชายมันสิได้สิคือลูกแม่ญิงแม่ ลูกผู้ชายน่ะมันได้เมีย มันไปนอนนำอีใดมันก็เสียอีนั่นล่ะ โอ้ มันสิมาให้หยังแม่ทุนหัว มันก็ให้แต่แม่ทุนหัวมันเท่านั้นตั่ว ข้อยสิให้เจ้าเดือนละหมื่น เดือนละหมื่น ข้าวสารนี่ข้อยบ่ให้ดอก เดือนละ 2 สอบนะ มันกระจอก กระจอก กระจอก ให้เท่าใดล่ะลูก คุณนายมัลลิกาสิส่งมาให้เลยเดือนละ 6 สอบ ป๊าด ข้าวมะลิชั้นหนึ่ง 3 กระสอบ แม่สิกิน ข้าวเหนียวเขี้ยวงู กข 16 รุ่นอ่อนๆ ขาวๆ นะอีก 3 สอบ โอ้ย หนึ่งแจกให้บ้านเราอีหมันบ้านเราเหนือโลดแม่ แจกให้บ้านบ่เบิด เอาไปทำบุญวัด เอาไปเปิดโรงทาน วัดใดเฮ็ดบุญไปเปิดโลด หมดบ่วงสิบ่เจาะเบิดตินาง มันหลายโพด เออ ของอยู่ของกินเสื้อผ้าอาภรณ์นี่บ่ให้ใส่เด้ อันบ่ให้ใส่เด้ อันนุ่งสิ้นขาดๆ เสื้อขาดๆ นี่ เดี๋ยวน้องสิ้นมีสิ้นไหมพุ้นติ นุ่งเอาแต่สิ้นคุณหญิงคุณนายพุ้นแหล้วมาให้เจ้านั่นน่ะแม่ เออ แม่สิทา ชุดบุญกฐินก็ชุดหนึ่ง เออ ชุดบุญไปวัดก็ชุดหนึ่ง ชุดไปงานศพก็ชุดหนึ่ง ชุดไปจำศีลก็ชุดหนึ่ง เอาอาทิตย์ละสีพุ้นก็ได้ตั่ว อาทิตย์ละเจ็ดสีพุ้นก็ได้ตั่วแม่ ผู้ใดสิซักให้แม่เนาะ ของเคี้ยวหมู่เจ้ามัก นุ่มเจ้ามัก หมากอ่อน แก่นคูน ภูปูน มื้อนี้ข้อยสิส่งมาให้ ส่งมาให้ ข้อยสิเบิกเงินธนาคารมา ซื้อมาดำไว้หน้าบ้าน เจ้าจะกองไว้หน้าบ้านก็ได้ ไปแบ่งกันเคี้ยวโลดหมากนั่นน่ะ มันคิดยากสิเคี้ยวหมากแต่ยายเอ้ย ทองก็สิซื้อให้เด้แม่ ทองเนี่ย ทองก็สิซื้อเด้ อันนั่งซึมลึมอยู่ใส่ทองโซ่ย่นเสียใจนะจ๊ะ ข้อยซื้อให้แม่ข้อย ข้อยสิเอาเส้นบักใหญ่กว่าเจ้าเด้อ เส้นเท่าใดล่ะลูก แม่ ใส่ละเสา เอาขนาดใดละ เอาจักบาท เอาส่ำเสาเต็นท์นี่ก็ได้ ตัวเอาเจ้าเสี่ยวเส้นส่ำนั่นมาพุ้น สิย่าง ย่างไปสิบ่หลัง ย่างผ่าบ้าน เราอีหมันเนี่ยบ่ต้องก้มหน้าแม่เอ้ย เชิดหน้าแทะแหละ แทะแหละ แทะแหละ แทะแหละโลด เอิ้นคุณนายโลด เจ้าสิไปหาคิดน้อยอกน้อยใจเฮ็ดหยัง เจ้ามีข่อยอยู่อย่างคน ผู้ใดสิไปกล้าปะถิ่มแม่ล่ะเนาะ แม่ใหญ่เนาะ อันแม่เลี้ยงมาพาใหญ่แม่สอน อันได้ดีย้อนแม่ ได้เป็นลูกเขยลูกไพร่เศรษฐีก็ย้อนแม่ อย่าขี้ถี่คือบักอันนั้นหลาย บักอันนั่งพึ่งวึ่งอยู่หั่น โอ้ บักโสนติ เออ โอ้ จักหน่อยข่อยสิเปลี่ยนชื่อให้มันดอก มันขี้ถี่หลายอะ สิบักโสถิ่ม บักโสปะ บักโสล้ม บักโสตายดอก บ่ซื่อโหรัตตะดอก ขี้ถี่โพด ลูกหล่าเอ้ย ว่าแต่ลูกบ่ลืมแม่ แม่ก็พออกพอใจแล้ว เอา สิพาลูกไปมื้อนี้ติบัดนี้ ก็ไปมื้อนี้ตัว คันสิไปอีหลีก็ ได้เงินไปเหมารถใส่แม่ สิไปกรุง สิไปเมืองหลวง มีรถขี่บ่ เอาก็เหมาไปซั่นตัว มันจั่งคนจั่งสิไปนำหลาย เออ มีเงินบ่ล่ะแม่ เงินผัดบ่มีก็ขอเอากับแม่ใหญ่บ้านเหล่าเหนือเหล่าอีหมันเด้อแม่เด้อ เออ สิขอนำเพิ่นอยู่นี่ล่ะลูก อีแม่ลาวสิพาข่อยไปแต่งงาน บ่มีเงินค่ารถ แม่ใหญ่ พุ้นแหล้ว กรุงเทพฯ พุ้นแหล้ว สิเป็นลูก บ่มีเงินค่ารถเด้เนี่ย คันหมู่เจ้าบ่ส่งอีแม่ข่อย อันแม่ เออ อันคันพาข่อยไปแล้วจั่งซี้ ว่าจั่งใด คันไปฮอดกรุงเทพฯ กรุงไทยแล้ว อันเจ้าก็ฟ้าวกลับคืนมาแล้ว เจ้าก็รักษาตนรักษาตัวดีๆ เด้อแม่ รักษาสุขภาพ รอลูกกลับมาเยี่ยมเด้อแม่เด้อ บ่ให้แม่พักนำจักคืนอยู่ติ เอา กลับไปลูกแต่งงานแล้วก็จั่งกลับคืนมากระท่อมน้อยซั่นตั๊วอีแม่ จักล่ะแม่คือสิเมื่อย สิบ่ไหว สิไหวบ่ล่ะ โอ้ย ไหว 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 ชวนแม่ใหญ่อ่อนไปนำในเปียงพุ้น นั่งตีตะหมาดอยู่ ชวนแม่ใหญ่บ้านเฮาไปในเปียงเนี่ยหลายๆ เออ แม่สิชวนไป บ้านหนองม่วงบ่ชวนดอก ซ่าง ผู้เฒ่าบ้านหนองม่วงน่ะ มันไปบ่ซ่าง ย่างบ่งาม ไปซ่างเพิ่นได้หยัง ว้าย บ่เบิ่งบ่สังเกตติแม่ โอ้ ว่าจั่งใด เจ้าบ่สังเกตตินะ แต่ละเทื่อนี่ โอ้ย ทางในผู้เฒ่าบ้านหนองม่วงนี่ โอ้ยเนาะ อ่ะ ซ่างเพิ่นเอา อันบัดมาจำศีลเจ้าบ่สังเกตติ บัดสิลุก บัดสินั่งนั่นน่ะ เพิ่นเฮ็ดจั่งใด บัดสิลุกนั่นน่ะ เงื้องดากขึ้นก่อน เอามือคมดิ บึนปานรถติดลมนี่ เอาโลด ผู้เฒ่า ก็สิไปเงื้องดากบ้านพ่อเศรษฐี เขาสิว่าพี่น้องเจ้า โอ้ย อายเขา อายเขา บ่เอาไป บ่เอาไป ไปแต่เฮาสามแม่ลูกนี่แหละ สามคนนี่ล่ะว่าติ แม่น เฮาบ่ต้องเหมาเด้อซั่นน่ะ เหมา แม่ออกซอยเหมาดอก เอ้า พาลูกไปซะติบัดนี้อีแม่ บาดนี้ล่ะ แม่ใหญ่เอ้ย เมฆหมอกบาง หน้าผากว้าง โอ้ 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 โอ้ย คนทั้งปวงบ่แจ้ง นา ดินอยู่ต่ำ ฟ้าอยู่สูง เนาะ มืดมัวบังแดดบ่จ้า บนฟ้าบ่แจ่มใส นา มวลรุกขาป่าไม้ น้อยใหญ่ในดงดอน ออกซอกซอน หากินเพื่อประทังยังท้อง สัตว์อยู่ในหนห้องโลกาเอ้ย บนฟ้าย้อนสุขกับทุกข์เดือดร้อน มันจริงแท้ว่าดังกันนะ โลกมนุษย์นี่นั้นมันบ่เที่ยงจีรังกาล อีกบ่นานก็คงตาย ร่างกายแหลกสลายคือตายเมียนนะ ดาวและเดือนอยู่บนฟ้าหมุนเวียนไปเวียนมา อยู่เทิงฟ้าใสสว่างละ ยังมีวันเสียปาง เพียงแต่มืดแล้วก็แจ้ง วันหน้าก็ส่องเห็นนะ ผู้เป็นแม่เกือบสิล้ม ร่างกายอ่อนมันทอนจิต โอ้ย เฮ็ดใจแข็งๆ ไว้แม่ สยะดมอยู่ไส นอน โอ้ย ก็แม่นเป็นตาเหลือตนอีแม่ดิ ไปแท้ๆ ตินาง ไปอีหลีติลูก เลยบ่ฝันพ่อเม็ดว่าสิเจอแนวนี้ อยู่ดีๆ แม่เคยเว้า เฮาทั้งสองนั้นเคยอยู่ ค่ำแลงมาได้ปากเว้า หาข้าวนั้นสู่กินนะ นับแต่มื้อสิสิ้น โอ้ย อย่าไห้หลายแม่ เจ้าย้านบ่มีหมู่เว้า ก็แม่ใหญ่อ่อนก็มี ซุมไปวัดนำกันก็ไปนั่งเว้าพื้นคนอยู่วัดพุ้นก็ได้ตั๊ว มันจั่งสิบ่เหงาตั๊วแม่ น่าเกี่ยวข้าวแล้วก็สิไปเกี่ยวแต่ข้าว ทำวัตรสวดมนต์นั่งสมาธิแล้ว กางมุ้งแล้ว โดคอออกมาเว้าพื้นคนก็ได้ตั๊ว ร่างกายอ่อนมันทอนจิตยายเอ้ย ได้ ได้ยินคำลูกทั้งสองมาสั่งลาหัวใจเต้นะ ว่าแม่ลูกเว้าเล่นนะ หูฟังผิดจิตบ่เชื่อ ตั้งใจฟัง ตั้งหลายเทื่อ ย้านบ่มีหมู่กินข้าวก็ไปหากินนำหมู่เจ้าพุ้นก็ได้ ถือกะต่าบากแล่นแต่แยะแต่แยะไปนั่งกับเขาก็ได้ตั๊ว เกือบสิล้ม ร่างกายอ่อนแฮงกะเมิด โลดบ่ฟังพ่อเม็ดว่าสิเจอแนวนี้ อยู่ดีๆ แม่เคยเว้าเฮาทั้งสองเอ้ยนะ เคยอยู่ค่ำแลงมาได้ปากเว้าหาข้าวนั้นสู่กินนะ คันเบาหวานขึ้นก็เอิ้น แม่ใหญ่อ่อนเอ้ย ข้าวอ่อนไม่ค่อยแน่ ก็ว่าสิก็แล้วตนตั๊ว คันเบาหวานขึ้นยามคืนก็ฮ้องแฮงๆ เอาตั๊วแม่ สิบ่ตายก่อนติลูก เออ ซื้อฮ้อนมาใส่กะต่าหมากไว้จักสามสี่กำโลดแม่เอ้ย ลูกสาวไก่ลูกชายหนีแม่จันทิมาฮ้อง น้ำตานองเลย โอ้ย จะแม่นมักยอก แต่อ่อยแฮงแต่ไห้ผู้เฒ่านี่ ไห้แม่ไห้คักๆ ซะลูกหล่าเอ้ย ตาจะแม่นอยู่มอไห้ แต่มันคือกันกับแม่ใหญ่ซุ่มแม่ใหญ่อ่อน ซุ่มแม่ใหญ่อันนี้ ยังบ่จักยืนบ่จักนั่ง ฟังคำเว้าลูกแล้วเป็นแป้วอยู่วางใจ คำสัญญาลูกให้ไว้ยังบ่เชื่อสนิทใจล่ะ บาดยามไปก็ลืมลูกฮอดป่าดงสิลืมจอย หลอกให้คอยยามเช้าฮอดยามแลงนกยามบ่าย คำเอ้ย คอยมื้อเช้ามื้อสาย คงสิมีอ้อยจ้อย คอยได้กะบ่เห็นนะ แม่ย้านเป็นน้อจังสันเอ้ย เห็นตัวอย่างมาต้มที ลูกชายเกลูกสาวซ้ำ มากมายก็เห็นแล้ว ลูกคำเอ้ย ลูกคำแก้ว ลูกทั้งสองให้เบิ่งแม่เอ้ย อย่าสุถิ่มแม่ไว้เทิงข้างนักฝากเพลงนะ ลูกทั้งสองให้รู้แจ้ง เพลงให้สอดปลุกปาย ทั้งลูกหญิงหรือชายให้มันมาดอกยามเยี่ยม เธอว่าเฮามีเพียงนี้ล่ะ แม่คนเดียวอย่าถิ่มปล่อยนางเอ้ย ผู้ใดสิถิ่ม ผู้ใดสิปะ เลี้ยงข่อยมาพาข่อยใหญ่ปานนี้แม่เอ้ย คันลูกมันถิ่มพ่อถิ่มแม่มันก็ซั่วกว่าหมาตนอีผียำใส่ แม่สินั่งรอคอยอยู่เฮือนเฮาเด้อลูกหล่า คันไปแล้วนะ ให้มันมานั่นล่ะนาล่ะ อีนางเอ้ยนะ โอ้ย นี่น้อง คุณโยมเอ้ย สามชีวิตก็เลยเดินมุ่งตาหมายตา แม่ใหญ่จันทิมานำลูกทั้งสอง เดินลงจากกระท่อมน้อย ลาจากหมู่บ้านประจันตคาม เดินทางไปสู่เมืองหลวงกว้างใหญ่ เมื่อไปถึงนครหลวงกว้างใหญ่แล้ว พ่อเศรษฐีดีใจหลาย จัดงานแต่งงานให้สองสีพี่น้องด้วยความยิ่งใหญ่ ญาติโยมทั้งหลาย หลังจากเสร็จจากงานแต่งลูกทั้งสองแล้ว แม่ยายจันทิมาจึงล่ำลาบุตร เดินทางกลับสู่หมู่บ้านประจันตคาม มาอยู่กระท่อมน้อยด้วยความเดียวดาย ทนทุกข์ทรมานรอลูกชาย รอลูกสาวด้วยความคิดถึงอย่างแรงกล้า ก็มี ณ กาละบัดนี้เถิน บัดนี้เวลาการหลายปีสองพี่น้อง แรกๆ ก็มาเยี่ยมอยู่ดอกพ่อใหญ่แม่ใหญ่เอ้ย ปีแรก เดือนแรก เดือนสอง เดือนสามก็มาอยู่ แต่ว่าด้วยความยุ่ง ด้วยความที่ว่าพ่อเศรษฐีเพิ่นมอบภาระให้หลาย สองพี่น้องเลยนิ่งกัน ผู้อ้ายก็คิดว่าน้องไปส่ง ผู้น้องก็คิดว่าผู้อ้ายไปส่ง บัดนี้ขอย้อนกล่าวถึงเศรษฐีโสรัตตะ สิออกเอ่ยเผยวาจาว่าจั่งใด ก็ขอเชิญชวนพ่อญาติแม่โยมได้สดับตับเสียง เศรษฐีโสรัตตะออกเอ่ยเผยวาจาก็มี ณ กาลบัดนี้เทอญ แม่ใหญ่เอ้ย หลังจากโสรัตตะมาเป็นลูกเขยของเศรษฐีก็มีแต่ความสุขความเจริญ มาอยู่ไฮ่นาสาโตเฮือนซานบ้านซองก็บ่อึดบ่อยาก อยู่ต่อมาก็เลยได้คิดฮอดแม่ คิดฮอดแม่ แม่คิดฮอดลูกบ่น้อ ที่ลูกมาเป็นเศรษฐีของเศรษฐีอยู่นี่ นางมัลลิกาก็สิไปเยี่ยมไปยามบ่น้อ ไปเยี่ยมไปยามแม่บ่น้อ นางมัลลิกานี่ อ้ายก็ยาก เศรษฐีโสรัตตะก็ยาก เศรษฐีมัลลิกาก็ยาก ไปเป็นลูกเขยเศรษฐีช่วงน้ำท่วมช่วงโควิด ทุกสิ่งทุกอย่าง เอาหลังจากนี้ไป นิมนต์ท่านพระอาจารย์พระครู โยมผู้ฟังอย่าฟ้าวฮ้อน มาฟังตอนปริศนา นี่มีมาตั้งแต่เหิงหนอ พุทโธเพิ่นจ่าเว้า เป็นนิทานปัญหาเขาเอามาจ่าเว้ากันใหม่ คุณโยมเอ๋ย ย่าเลี้ยงไก่แนวใดหาโตขันหากบ่พ้อ โอน้อนี่คิดอยากหัว แนวเฮาคิดบ่ทั่ว คิดบ่ทั่วมัวทำผิด คิดบ่ถึงปัญหาธรรมจั่งค่อยคาปัญหาแก้ แวะมาจ่าถึงหม่องข้องขนานออกสี่ปอง คุณโยมเอ๋ย กล่าวถึงมัลลิกา ได้มานั่งกินมูลข้องมูลอยู่กำพี เลยลืมถิ่มแม่เจ้าของสาแล้ว สาแล้ว แม่ใหญ่เอ๋ย ตั้งแต่ให้คำมั่นสัญญา ลาจากอีแม่ลงจากเฮือนมาตั้งแต่ปีพุ้น ปี 62 ปีนี้ก็ปี 65 แล้ว มัลลิกาก็เที่ยวไปเยี่ยมไปยามอยู่ดอกแม่ แต่ใหม่ๆ ก็ได้ ปานใดสิไปถิ่มแม่เจ้าของเนาะ ก็ไปหาอยู่ดอก เงินก็ส่งให้ลาวอยู่ดอก เดือนนั้นเอาไปให้เดือนละ 300 ปลาทูเค็ม 3 เข่ง ข้าว 6 ลิตร ลาวอยู่ผู้เดียวเนาะ คนผู้เดียวสิกินหยังหลายแท้ ยอมกินเอาเด้อแม่ อาทิตย์หน้าลูกก็สิมาอีกซั้นเด้ มันบ่มีเวลาแม่ มันยาก บัดทีนี้ก็เที่ยวไปเที่ยวมาอยู่ได้ประมาณจัก 2 เดือนนี่ละ เจ๊จะข่อยไปส่งผู้เดียวจั่งใด ไอ้โสรัตตะกับลูกคือกันเนาะ ข่อยก็คิดว่าอ้ายไปส่ง หลังจาก 2 เดือนนั้นจนมาฮอดปี 65 แต่ปี 62 เมื่อคืนนี่ข่อยก็มาฝันเด้อีแม่ ฝันว่าอีแม่น่ะมายืนฮ้องไห้อยู่หน้าบ้าน เกิบก็ใส่เกิบคนละกิ่งคนละสี ใส่สิ้นซ้อนสองชั้นสามชั้น ทั้งน้ำตากันไหลนองหน้าอยู่ เฮ้ย อีแม่สิเบิดข้าวกิน คือบ่ยอมกินเนาะ ส่งได้ 3 ปี คือบ่ยอมกินเนาะ ข้าว 6 ลิตรนั่นน่ะ มันคือสิเบิดแล้วเนาะ ตั้งแต่กี้แต่เก่าก็ไปส่งอยู่ดอกอีแม่เอ้ย อยากไปอยู่ ไปหาอีแม่น่ะ บัดทีนี้มาอยู่กับพ่อเศรษฐีล่ะ อยู่ไปอยู่มา อยู่มาอยู่ไปล่ะแม่เอ้ย พ่อเศรษฐีก็ไว้วางใจ สถาปนาข่อยขึ้น ตั้งยศตั้งศักดิ์ มอบยศให้ข่อย สายสะพายให้ข่อย ตั้งข่อยเป็นฮอดคุณหญิงคุณนาง เมื่อข่อยมาเป็นคุณหญิงคุณนาง สิให้อีนี่เอาข้าวเอาน้ำ เอาเงินเอาทอง เอาของอยู่ของกิน เอาเสื้อผ้าไปส่งอีแม่ทุกข์ๆ ยากๆ มันสิคือติบัดนี้แม่ สังหัวปอดมันเถาะแม่น่ะ ผู้ใดบอกมันอยากทุกข์ ทุกข์หลายก็ให้มันตายโลด บ่มีข้าวกิน ไปขอกับหลวงพ่อจรพุ้น บ้านหนองม่วง วัดหนองม่วงพุ้นกิน ขอข้าวบาตรกินก็ได้ดอก ขอข้าววัดกินก็ได้ดอก ไปบ้านเราก็สิไปขอนำกันนั่นละ ซุมจำศีลนำกัน แฮ่งขอกันดีตั๊ว คันลาวบ่พอกิน ลาวก็สิมาหาข่อยดอกติเนาะ อีแม่เนาะ ซ่างเถอะ ว่าแต่ข่อยรวย ข่อยมีสุขก็พอแล้ว ให้ข่อยนี่ไปหาส่งคนเขาคนทุกข์คนยาก สังคมไฮโซไฮซ้อก็สิเว้าพื้น ซุบซิบนินทาว่าข่อยมีแม่เป็นขี้ทุกข์ขี้ยาก เอ้ย จะเอาหน้าคุณหญิงไปไว้ไหนคะ บ่ไปแม่มันดอก เอาแต่แม่มันสิอดตายเด้อแม่น่ะ เลือดก้อนเดียวเตะเข้าป่าก็ได้ แม่ขี้ทุกข์ขี้ยาก โชคดีสิได้หนีมันมา มามองหน้าข่อยคักแท้เดี๋ยวนี้ ซังข่อยติ ซังโลด คนซังบ่เก็บคือเหยียบตะปูห่าดอก จักหน่อยก็ลงมาว่า ลงบ่ลงซื่อๆ เอาไข่เทศไปนำ ซังโลด ซังโลด สิซังข่อยก็ได้ บ้า ฝันเห็นอีแม่ ฝันเห็นอีแม่ อีแม่คือสิเบิดข้าวกินละว่าเนาะ มื้อนี้ โอ้ย คันบ่ไปก็บ่คือบัดนี้ ข้อยสิเอารถไปจอดไว้ร้านค้า ข้อยสิซื้อมาม่าจัก 30 กล่อง ซื้อข้าวจัก 2 สอบ ปานแม่ใหญ่ สิซื้อแนวอยู่แนวกิน ซื้อหมากซื้อพลู ซื้อเสื้อผ้าอาภรณ์ไป ข้อยก็สิไปหาอ้ายโสรัตตะ แต่ว่าข้อยบ่ไปเองดอก ข้อยสิเอาของนี่ไปฝากให้อ้ายโสรัตตะ เป็นคนเอาไปส่งอีแม่ ข้อยบ่ไปดอกบ้านนอกนั่น ข้อยซังน้ำกะท่วม โอ้ย ทั้งสิเปียก ทั้งสิจื้น ทั้งสิคนสิเห็น โอ้ย บ่เอา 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 บ่ไป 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 เอาละ เมื่อมัลลิกาคิดเช่นนั้นแล้ว จึงเดินทางจากบ้านของตน ออกไปสู่บ้านของโสรัตตะผู้ที่เป็นพี่ชาย ดูข้างดูดีเหมือนโชคจะเข้าข้าง นายโสรัตตะก็อยู่บ้าน มัลลิกาจึงออกเอ่ยเผยวาจาร้องไปไจ้พี่ชาย ด้วยเสียงอันดังว่า ไอ้โส ไอ้โส อยู่บ้านบ่ มัลลิกามาหาแล้ว อยู่บ้านบ่ ไอ้โส ไอ้โสถิ่ม ไอ้โสถิ่ม ไอ้โสทุกข์ ไอ้โสยาก อยู่บ้านบ่ โอ้ย ไอ้โส แม่นผู้ใดมาเอิ้นข่อย วอนวอน แม่นมันมาด่าข่อยหรือมาเอิ้นข่อย เสียงผู้ใดน้อมาฮ้อนวอนวอน เอ้า มัลลิกา เจ้าไปจั่งใดมาจั่งนั้นล่ะ เสียงข่อยนี่ล่ะอ้าย เออ จำน้องจำนุ่งบ่ได้เนาะ ป๊าด กะจักแล้ว ข่อยเห็นเจ้าวอนวอนอยู่ คือบ่แม่นเสียงเจ้าว่าซั่น ไอ้โสตินั่นน่ะ แม่นก็ เบิดตนเบิดโต ไอ้โสอีหลีติ เออ ไอ้โสรัตตาเนี่ย มัลลิกา เอ้า บุย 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 เอ้า เจ้าเป็นหยังคือบุยบุยจั่งซั่น เจ้าคือเปลี่ยนไปจั่งซั่น ไอ้โส เจ้าคือเปลี่ยนไปคักแท้ ไอ้โส เป็นหยังอ้ายเปลี่ยนไป ตั้งแต่อยู่บ้านนอก ตั้งแต่อยู่บ้านประจันตคาม เจ้าคือบ่เป็นผู้จั่งซี้ เป็นหยังผู้จ่อยกว่าเก่าติ บ่ ผู้ดีงามกว่าเก่า โอ้ ผู้ดีกว่าเก่า โอ้ย ทั้งอ้วนทั้งขาว แต่งตนแต่งโตก็พอปานลูกเจ๊กลูกเกาหลีเอาโลด ติ ใส่เนกไท เอาเสื้อเข้าใน ป๊าด ตะกี้แหล่ปื้อๆ บัดนี้มันขาวคือไข่ปอกแท้พี่ ป๊าด ท้องหยองเต็มคอเอาโลด เจ้าก็มาเว้า เสียอย่างเดียวนะคะ เสียอย่างเดียวเจ้า หล่ออยู่ ดูดีอยู่ แต่ว่าบ่ยิ้ม ห่วย ฮอดยามยิ้มสิไปยิ้ม คนมีเงินนี่มันท่าใหญ่คันนี้ตั๊ว ไอ้โส เออ เจ้าคือมาเว้าหวานเว้าดี เจ้าไปจั่งใดมาจั่งใด รวยปานนี้ ดีปานนี้ก็ยิ้มแน่ เป็นหยัง แม่น คือเฮ็ดหน้าบูดอึ้งตึงคือหม้อนึ่งบ่สางแท้ เจ้าจะว่า เจ้าบ่ได้ยินอีสิริพรมาร้องเพลงติพี่ เขาร้องว่าจั่งใด อีสิริพร เจ้าคือไปเปรียบเทียบใส่เขา มันเป็นหยัง ยิ้มวันละนิดจิตแจ่มใส ติ ยิ้มเทื่อหนึ่งอายุยืนไป 5 ปีพุ้นตั๊วพี่ อีสิริพรมันว่า อย่าเฮ็ดหน้าบูดหน้าบึดอึ้งตึงเน่าอึ้งตึงหลาย แขกคนบ่มาหาเด้ มันว่าจั่งใดสิริพรเนาะ มัลลิกา มันทั้งร้องดีคือหยังนี่ตั๊ว ติ มันว่าจั่งใด อย่าหน้าบูดหลาย วันนี้อ้ายยิ้มหรือยัง มีเรื่องอิหยังตกค้างอยู่ในหัวใจ เว้าสู่ฟังได้บ่ หน้าหล่อๆ สิได้สดใส งานหนักแค่ไหน น้องอยากเห็นอ้ายอารมณ์ดี ถึงเงินบ่มีแต่เป็นเศรษฐีกำลังใจ อู้อู้ ลุกขึ้นฟ้อน ป๊าด ยิ้มแน่ เจ้าคือมาร้องดีแท้ มัลลิกา ต้อนรับหน้ารับแขก เพลงเป็นหยัง เพลงนี้เจ้าหากินไปบ้านลาดก็หากินเพลงนี้เนาะ มัลลิกา เอา อยากให้เจ้ายิ้ม เออ ยิ้มเนี่ย เอา เป็น เอา ยิ้ม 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 เอา ไอ้ก็ยิ้มปานนี้แต่ยิ้มมาเป็นทองคำ ปฏิว่าใด มัลลิกา บัดยิ้มแล้วผมก็ยิ้ม บัดยิ้มแล้ว เออ เอา เจ้าเห็น เจ้าขนสิ่งขนของมาอยู่ อ้าย ที่เจ้ามาจั่งใด อ้ายยิ้มแล้ว มัลลิกา อยากกลับไปบ้านเด้ อยากกลับไปเฮ็ดแนวนี้ เออ อยากกลับไปบ้าน คันเห็นเจ้ายิ้มน่ะ อ้ายโส เออ เอาว่า กลับไปบ้านแล้วก็สิไปเฮ็ดจั่งซี้ เฮ็ดจั่งใดล่ะ เอาผัวไปเผา เอาผัวไปเผา โอ้ย เจ้าจั่งว่า เออ เอา คันเห็นแล้วจั่งซี้ก็หยอกกันไปสละ อ้ายโส เป็นจั่งใด ตั้งแต่มาอยู่พี้ สำบายดีหรือบ่ บ่ ตั้งแต่มาอยู่พี้สำบายบ้างเด้บ่น้อ สำบายดีบ่ เออ อ้ายก็สำบายอยู่ดอก มัลลิกาเอ้ย บ่ได้คิดเดือดร้อน สำบายแล้วจั่งซี้ มื้อนี้วันหยุดราชการ วันเสาร์ วันอาทิตย์เนาะพี่เนาะ แม่น เออ คันสำบายดีแล้ว เจ้าไปบ่ ไปหยัง ไปพุ้นเด้ ไปพุ้นไส บ้านเฮาเหนือ บ้านเฮาอีหมันพุ้นเด้ โอ้ย ก็ บ้านเก่าบ้านเขาเฮาพุ้นเด้ โอ้ ไปบ่ ไปหาอีแม่นั่น น่ะ หลังจากเจ้าซื้อของมาหาอ้าย เจ้าเลยมาถามอ้ายว่าไปหาแม่บ่ แม่น ไปจักเทื่อบ่ ไปบ้านเฮาเหนือเฮาอีหมันนั่นน่ะ บ้านเก่าบ้าน แต่ว่าเขาเฮานั่นน่ะ เว้าพื้นอ้าย ไปอ้ายก็ไปตั้งแต่โดนแล้วล่ะ มาเลกา ไปตั้งแต่ปี 62 พุ้น ฮะ ไปแต่ปี 62 ปีใดเกาะ ปี 62 62 63 64 65 แม่มัน อัน 4 ปีแล้วติ เจ้าไปแต่ปี เอ้า 62 พุ้นติ แต่ก่อน พี่ แต่ก่อนโควิดพุ้นแล้วล่ะ เอ้า เจ้าเป็นหยังจังบ่ไป เอ้า ไปจังใด หว่าง 2-3 ปีก็โควิดแม่นบ่ เจ้าบ่เหลือตนอีแม่ บ่แม่นอีแม่เบิดข้าวกินแล้วติ ข่อยก็แฮงยาก ข่อยก็บ่ได้ไปเด้พี่ เจ้าจะไปคิดยากนำลาว มาเลกาลาวกินข้าวบ่เปียงดอก เอ้า กินข้าวบ่เปียง ลาวก็กิน เขาก็ใส่ตั๋วพี่ แต่ว่า เจ้า สองถุงปุ๋ยนั่นอ้ายเอาให้ก็บ่ทันได้เบิดดอก ฟังข่าว ปาด ถามเบิ่งดู แม่ใหญ่บ้านเฮานี่กินข้าวสองถุงปุ๋ย 4 ปีพุ้นบ่ แม่ใหญ่จันทิมา ลาวบ่ใคร่กิน มันบ่เป็นไก่ แต่ไก่มันก็กินเปียงกว่ากันเด้ เดี๋ยวนี้พี่ อัน พอดีละ มื้อนี้เจ้าว่างแม่นบ่ เจ้าเห็นบ่ ท้ายรถข่อยน่ะ มันมีอีหยังเต็ม มีแต่มาม่า จังว่า ข้าวสาร อ้าย ปลากระป๋อง ของอยู่ของกิน ของนุ่งของถือ ข่อยซื้อมาให้เจ้าแล้ว ข่อยคิดว่าจังซี่ ว่าจังใด เจ้าก็เป็นอ้ายข่อย เจ้าก็เป็นลูกอีแม่ เจ้าก็เป็นลูกผู้หนึ่งแม่นบ่ แม่น คันข่อยบ่ว่าง ข่อยเป็นน้องแม่นบ่ แม่น เจ้าเป็นผู้ชาย เจ้าขับรถเก่ง เจ้าไปง่ายมาง่าย เจ้าไปสะดวกมาสะดวกแม่นบ่ แม่น ข่อยก็สิฝากของนี่ไปให้อีแม่ เมื่อคืนข่อยฝันเห็นลาว เจ้าฝันเห็นลาว ลาวมายืนฮ้องไห้อยู่หน้าบ้านข่อย ข่อยว่าย้านมันลั่นเจ้าเบิดข้าวกินซะเด้พี่ เจ้าฝันเห็นอีแม่ ฝันเห็นแบบใดล่ะ มาเลกา ว้าย ฝันว่ามายืนฮ้องไห้อยู่หน้าบ้าน สิ้นกะสิ้นสามชั้นสี่ชั้น เสื้อกะเสื้อขาดมะยองมะแยง ใส่เกิบกะคนละกิ่งคนละสี ยืนฮ้องไห้ อีแม่คือสิเบิดข้าวกิน เอาจังซี่พี่ เจ้าไป เอาของกับข่อยนี่ล่ะ เป็นคนไปส่ง ข่อยบ่ว่างดอก ข่อยมีธุระ ข่อยสิไปเปิดห้างใหม่อยู่พุ้น แมคโครโลตัสสาขานาเชือก ข่อยสิไปตัดริบบิ้นอยู่พุ้น มาเลกา เจ้าสิเอาขนของมาให้อ้ายไปแทน เอาก็ไปตั๋วพี่ เจ้าขับรถแข็งแหม บ่ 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 เจ้าเป็นลูกผู้ชาย เจ้าไปง่ายมาง่าย ไก่เจ้าไปเป็นหยังเจ้าจังสิบ่ไป เอาบ่ไปจังได๋ อ้ายก็จังสิยากอยู่ช่วงนี้ เจ้าสิมาให้อ้ายไปจังได๋ อันยากหยัง อันนั่งเห็นตั้งแต่เจ้าไปตีกอล์ฟไปหากกเมียน้อยอยู่รีสอร์ทนั่นรีสอร์ทนี่เขาเว้ากันน่ะ เอาปาดเอียนนี่ อันบัดไปเบิ่งอีแม่คือบ่อยากไปเบิ่ง เดี๋ยวเนี่ยเจ้าก็เป็นลูกคือกันบ่แม่นติ ก่อนลงจากเฮือนมาเจ้าก็ให้คำมั่นสัญญากับอีแม่ว่าสิบ่ปะบ่ผิดดอกแม่เอ้ย ลูกสิบ่เบิ่งคนนั้น มึงคือเว้าเป็นแท้ ปาด มาบอกอ้าย อ้ายบ่ไปสิมาหาเรื่องใส่ติ มันบ่แม่นหาเรื่อง นะ อ้ายว่าจังซี่ มาเลกา ว่าจังใด อ้ายบ่ไป คันอยากให้อีแม่กินไปโลด เอา คันอยากให้อีแม่กินไปเลย เอาเจ้าเป็นอ้ายนางบ่แม่นติอ้าย อ้ายก็ตามอ้ายก็ส่วนอ้าย น้องนี่ก็ลำบากกระทั่งอุ้มท้องอ่อนๆอยู่นี่ก็จังสิค่อยไปอยู่ติ ปาด เว้าจังเว้านี่มาขึ้นเสียงที่อันนี้ เอาขึ้นจังใด มึงจะเอิ้นอีอันนี้กับกูเด้อ เอากับอีนี่ตัวอ้ายบ่ไปแต่ อันเว้ากันดีๆ เป็นหยังคือมาเอิ้นอีนั่นอีนี่ แล้วเนี่ยอันเป็นเศรษฐีแนวใดจังบ่มีมารยาทแท้เดี๋ยวนี้ฮะ ก็มีมารยาทปานนี้ อ้ายว่าอ้ายยาก มึงไปอยากอีแม่กิน มึง เอายากปานใดก็ต้องไปตั๋ว ให้คำมั่นสัญญากับอีแม่เป็นอย่างดีแล้ว คำมั่นสัญญากับส่วนคำมั่นสัญญา เจ้าบ่เหลือตนแม่เจ้าของบ่พี่ เว้าเพื่อเหลือตนกับส่วนเหลือตนอยู่ จะว่ามันยาก มันยากคักยากแน่ โอ้ย บักหน้ายากเอ้ย โอ้ย อีปอบไร้ใส่มึงเอ้ย แน่ กันมึงอยากให้แม่กินมึงไปโลดเปียง อันน้องสิอาศัยนี่บ่ได้จักนิดจักหน่อยเลยติ ก็จะมาอาศัยอ้ายบอกว่าอ้ายยาก อ้างแต่ว่าเป็นผู้ใหญ่ อ้างแต่ว่าเป็นอ้าย เป็นอ้าย คันกูบ่ยันหัวมึงออกมา มึงสิเกิดบ่ บักปอบมึง เอาปาดโถอีห่านี่แม่ เป็นผู้อ้างเป็นอ้ายกู คันกูรู้จะว่าน้องสาว คือว่ามึง จ้างกูบ่มาเกิด มึงจะเว้าหยังก็ได้ติเหรอ กูก็มีคือกันละเงินนั่นน่ะเฮ้อ มีมึงก็ไปเลย ไปเลย เซาเด้อ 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 บ่ฮู้บ่ทราบว่ามึงสิเป็นลูกอกตัญญูแบบนี้ บักผากไร้ใส่ บักผีค้อนกะโหลงมึง โอ้ย อีอ้วนอึ้งปึ้งเอ้ยเฮ้อ อ้วนนั่นละกูอยู่ดีกินดี จังว่า จังว่าเนี่ยมันจะมาล่อด่าอ้ายด่าซ้ายติมาเลกา เอา มันอ้ายกะซ่างเด้อ บ่แม่นหน้าพ่อเด้อ คันอ้ายเว้าบ่รู้เรื่องจังซี่ คันบ่มีผู้ใดไปอีแม่ มันแม่กูผู้เดียวซ้าย มึงก็ยันหัวกูออกมาคือกันนั่นล่ะ มึงก็จะมาเว้าใหญ่หลาย คันรู้จัก คันลูกคันน้องคันนุ่งมาอาศัยบ่ได้ คันมึงบ่ส่ง กูก็ไม่ส่งเหมือนไก่ ใครจะทำไมฉัน ก็สร้างหัวปอดแหลบมันแล้ว คันของกูซื้อมา กูสิไปแจกน้ำท่วมเบิด ไปแจก เอาแม่เพิ่นเลย ตายเด้อ แต่มึงสิไปบ่ไป ตายซะนี่ก็ยิ่งดีเด้อ ปล่อยให้มันตายอยู่ผู้เดียวเด้อ อีแม่นั่นน่ะ คันบ่มีผู้ใดไปนั่นน่ะ บักอกตัญญูใหญ่ ปาดโธ่ เว้าจะเว้า มึงสิมาล้อด่ากูติ มาริกา เอ้ย บ่ได้ล้อด่า แต่ด่าซึ่งๆ เอาจังซี่ หน้านี่ล่ะ สิเป็นหยัง คันมึงบ่ไป อ้ายก็บ่ไป ตัดพี่ตัดน้องกันเลย เออ มึงสิตัดกูน่ะนะ ห่วย มึงจะกูแม่ เออ กูกับมึงนั่นล่ะ ปาดโธ่ เว้ากับ กูกับเศรษฐีคือกันเด้อ กูบ่ได้ย่อนหน้าคือมึงเด้อ กูสิบอกให้เด้อ ตัดขาดพี่ ตัดก็ตัด ตัดให้ขาดเลย ชับชับชับ ต่อไปนี่ เหง้าก็บ่เหยียบ ผีก็บ่เผา เหง้าก็บ่เหยียบเลย โอ้ย กูก็บ่เคยนับถือมึงเป็นอ้ายดอก บักโสถิ่ม บักโสทุกข์ บักโสยาก บักโสตาย แต่กูเห็นฮอยกูก็เต้นข้ามเด้อ เออ แต่กูนั่งขี่กูบ่ปิ้นดากมาทางมึงดอก ขี่กูล้มมาทางพี้ กูก็ตีนส่วนขึ้นเว้ย มึงปิ้น กูสั่งมึงเว้ย มึงปิ้นมา มึงจะถือค้อน เอาล่ะ เมื่อสองสีพี่น้องต่างโต้เถียงกัน แล้วก็ไม่มีใครไปส่งข้าวมารดาแล้ว สองสีพี่น้องก็อยู่ด้วยความตรอมตมก็มี ณ กาลบัดนั้น ย้อนกล่าวถึงแม่ใหญ่จันทิมา หลังจาก 3 ปี 4 ปี บ่เห็นลูกมาส่งข้าว แม่ใหญ่จันทิมาที่เดินทางมุ่งหน้าหมายตา จากบ้านประจันตคาม มาขออยู่กับลูกกับเต้า สิออกเอ่ยเผยวาจาจังใด ก็ขอเชิญชวนพ่อญาติแม่โยมได้สดับตับเสียง แม่ใหญ่จันทิมาเดินทางมาหาลูกในเมืองหลวงกว้างใหญ่ก็มี ณ กาลบัดนี้เทอญ ก็มาโพดมาโพดแต่ยายเอ้ย ที่เมืองหลวง เมืองหลวงเพิ่นว่า รอคอยลูก 3-4 ปีก็มิดซีรี ตั้งแต่ลีเกกร อาทิตย์หนึ่งเปลี่ยนกันมา อาทิตย์หนึ่งเปลี่ยนกันมา บัดนี้ 5-6 เดือน เดือนละเทื่อ บัดมอปีสิบ่ถึงมิดจัด ปีที่ 3 ที่ 4 มิดเลย บัดเท่าเนี่ย จักว่าไปจังใด จักไปอยู่จังใดลูกก็ได้ เจ็บเป็นเอ็นอุ่นแนวใด บ่สะบดสำบายหื้อใด บ่คิดฮอดแม่เลย คำมั่นสัญญาลืมเบิดละตื้อใดนอ สิไปหาลูกชายใหญ่ก่อนบ่นะ มันสิเป็นจังใด เพิ่นว่าอยู่หลังบักใหญ่นี่ล่ะ แม่นหลังนี่บ่ ตึกสองชั้น ลูกสาวก็ได้ จักว่าเป็นจังใดไปจังใด ลูกสาวผู้ข้าก็มิดจีรีคือกัน อีมันลิกาเอ้ย ไปอยู่ไสลูกหลาน เสียงผู้ใดอีก แม่นบ่น้อ บ่แม่นบักพระตับไตมึงติมันนำมาด่าข่อยติแม่ใหญ่ แม่นบ้านของลูกมัน ไผ ไผเอิ้นหาสแต็กปลาแดกตอนใดบัดนี้ เอ้าแม่ กูแฮ่งไปเล่นไพ่เสียป๊อกเด้งมาตั้งหลายแสนเด้อนี่ กูอารมณ์บ่ดีเด้อนี่ ไผ แม่จำแม่จันทิมาได้บ่ ไผเกาะ แม่นั่นล่ะ แม่ เออ แม่ฝนคือแม่แล้ง คันแม่แล้งฟ้าวหนีเด้อ แม่บุญ แม่บุญ อีหลี แม่คุณนี่ล่ะ เอ้า คือเว้าแต่อยู่ในเฮือนก็เปิดประตูเบิ่งเป็นหยัง แม่นมันลิกาลูกแม่บ่ ผู้ใดน้อ ปล่อยหมาร็อตไวเลอร์กัดคอมันบ่อีเฒ่าๆ เสะ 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 โอ้ย มันเป็น ผู้ใดล่ะ ผู้ใดล่ะ เอาเปิดประตูมาเบิ่งในเปียง จำเสียงแม่บ่ได้ติ โอ้ย แม่ทางใดอีกบัดนี้ อยู่ตูนาคามพุ้นล่ะ เอา เอา เอายาย เป็นจังใด มันเจ้ามาหยังเดี๋ยวเนี่ยฮะ มาผู้จบ เฒ่าแม่เจ้ามาหยัง เอ้ย มาผู้งามเฮ็ดป่วยรวยแต่ยายเอ้ย หยุดก่อน หยุดก่อนยาย หยุดก่อน นั่งอยู่หั่น นั่งอยู่หั่น อย่าหมุนเข้ามา หยุดจังใด เบิ่งเฮียนข่อยเหลี่ยมๆ มื้อเนี่ย แป้นข่อยมันสิหมองเด้ ให้เขาไปนั่งทางในนะบ่ได้ติ แม่นเจ้าเป็นไผ เจ้าเป็นไผ เจ้าเป็นไผเดี๋ยวเนี่ย เจ้ามาหาขอข้าวติยาย เอาจำแม่บ่ได้แท้ๆ นี่ติ ไผเกาะ แม่ แม่ไผ แม่มันลิกา แม่ฉันเนี่ย เออ ชื่อยายจันทิมา ไหมปาก เอ้า ตบปากตามอายุ เดี๋ยวนี้เจ้าเป็นไผมาแต่ไส เจ้าซุ่มแก๊งวันทุก แก๊งคอลเซ็นเตอร์ติ ซุ่มขี้ตั๋วขี้ต้ม ซุ่มอยู่แปดมงกุฎติ จังได๋ว่าแม่ฉัน เอากะแม่แท้ๆ นั่นล่ะ จำแม่บ่ได้ เจ้าคิดจังได๋จังว่าเป็นแม่ฉันดูนี่ เอากะแม่ แม่เบ่งออกมาแท้ๆ นี่ล่ะ ชื่อว่าจังได๋ จันทิมา จันทิมา อยู่บ้านใด บ้านเล่าอีหมันนี่ล่ะ บ้านเล่าอีหมันทางหน้าเสือกพุ้นบ่ เออ จันขี้จันดากทางใดน้อ บัดนี้จะมาฮู้จักเถอะน้อบัดนี้ ทั่วแท้ นี่ บัดนี้ละมันลิกาน้อย โพยกะส สันกันสวาท พอปานธาตุสิแตกหมาง ยินคำอ้างดอกกล่าววนละ ย้านหลายเด้อ ย้านสิเกิดเดือดร้อน คือแต่ก่อนย้อนความจน แม่สิวนมาหาละเฮ็ดจั่งใด บ่หวนหัวละ รู้ว่าคุณมารดานั้นแสนอานันตังคันเตอโกรธ โพดว่าหลายดอกมากยิ่ง คะนิ่งพ่ออยู่บ่เศร้าละ แม่เอ๋ย แม่เคยสอนบอกเว้า เศร้าคำนั่งจำโจทย์ มีทุกบทดอกทุกตอน ถ้อยคำแม่สอนไว้ละ เป็นหนทางเจริญยิ่ง เป็นความจริงโลกจำแน คำเรียกขานว่าพ่อแม่ ลูกยังยกขึ้นใส่เกล้า บูชาเข้ายกถวายละ คำว่าสัวหรือขี้ลาย บ่ได้ปายมาถมคุณ ขอเทิดทูนไว้เหนือหัว สัวสิวังดอกไว้เมียนละ แม่สิเวียนมาหาลา มันลีกาจนฮอดที แม่นางเอ้ย แม่คิดดีแล้วติ ลูกนั้นว่าบ่ถูกต้อง อย่ามาเว้าดอกเลื่อนของละ เอาทางผู้พี่สิถิ่มให้ดอกแก่น้อง ได้รับเคราะห์เพียงคนเดียว สิเกี่ยวหยังแต่ทั้งฉัน พี่บ่ขันฉันบ่ทางละ มันลีกาบ่ขันห้อง คือกับลูกดอกคนอื่น สิเอาดีตั้งแต่เพื่อน สิเอาดอกความปาย เดียวตายใส่ผู้เดียวละ แนวกินหมากบ่ได้เคี้ยว ผู้ใดว่ามันแดง ดอกแม่เอ้ย แนวกินแกงบ่จักสด ลดหรือสิหวนหัวละ รู้ว่าคุณมารดาไทย หวังอาศัยดอกตั้งต่อ สร้างท่อนอยุ่มโน โตมีสุขแล้วกะแล้ว อันแนวนี้จั่งแม่นของละ ทางผู้พี่สิถิ่มให้ดอกแก่น้อง ไผของฉันขอถาม สิว่างามกลายเป็นแล้ว ระวังไปดอกตอนท้ายละ อ้ายพาทำน้องต้องถิ่ม พี่ชายวางน้องต้องปล่อย พี่บ่ซอยน้องบ่เลี้ยง ย้านเปียงเข้าดอกดังกันดอกแม่ นั่นละ ไก่โตใหญ่มันบ่ขันดอกจันจัน น้องกะบ่ดอกขันท่า คือไก่ป่าบ่มีฝูง ลุงสิจาอาสิขาน ว่าสัวซ้ำกะตามแล้วละ แนวที่ดีหันมาเว้า เผยสำเนาเว้ากับแม่ แม่นาง ว่าจั่งใดนาง เอ้ย ข้อยอยากลำ ข้อยอยากแล แต่ย้านไฟผัวลูกบ่พร้อม บ่ยอมให้เจ้าอยู่นำละ โอ้ย ในเทื่อนี้อย่าว่าลูกนี่ซ้ำนะ เติมแม่เป็นที่สอง แนวว่ามาของมูล ผู้อื่นเขาบ่หาเลี้ยงละ อันแนวเคียงก็คือเคียงกับผัวพล อันว่ามูลก็ของปู่ แม่นาง เป็นจั่งใดลูก ตนเจ้าสิมาอยู่ คงเป็นไปบ่ได้ แนวข้าข้างวังกะใจละ ลูกหากเว้าบ่ได้ เห็นใจแม่ก็คงเห็น เรื่องมันเป็นคือฉัน ก้าวว่าลืมพระคุณแก้วละ ให้คืนไปสาทางบ้านละ ทางเคยมา ฟ้าวกราบก่อน ขั้นตอนนี้ ลูกบ่ลืมดอกคำสอน คันบ่ตายจั่งค่อยพ้อ คราวหน้าดอกเทื่อหลังละ ตอนนี้หยุดดอกพักยั้ง บอกสั่งให้คืนกราบ จับนิทานกำลังเห็น ไก่บ่ขันก็เห็นแล้วละ โยมผู้ฟัง อย่าขันแข้ว เทศน์ตามแนว เทศน์ตามวาง วางกันไว้เพียงดอกเท่านี้ กำลังไก่ละ ไก่บ่ขันนั่นละเด้อ ละเด้อ โยม แม่เอ้ย คันลูกเต้ารวยแล้วจั่งซี้ สิไปสิมา เจ้าคือบ่เฮ็ดให้มันดีๆ งามๆ คันสิมาหาข่อย มาหาคุณหญิงคุณนายนั่นน่ะ เบิ่งการแต่งตัว เบิ่งสารรูปเจ้าดูแม่ ใส่เสื้อผ้าขาดสร้อยห้อยโยมแต่ป่องเข็ม แต่งตัวอะยุ่มอะย่อยคือตองกล้วยห่อขี้ควาย มึงใส่มาหยังเกิบผู้ละกิ่งเนาะ แม่ก็ใส่ เสื้อผ้าสิ้นกะสิ้นขาดสองสั้นสามสั้น คนมาเห็น คนใส่มาเห็น เขาสิว่าเป็นแม่คุณหญิงคุณนาย ข่อยสิเอาหน้าสวยๆ ของข่อยไปแอบไว้ไสเหรอ เขาก็บ่ว่าหยังดอกลูกหลา แม่ก็แต่งมาจั่งซี้แต่ใด มาจั่งใดก่อนน่ะ สิมาจั่งใดก่อน สิไปสิมา อันบอกให้ถ่าอยู่บ้าน ถ่ากินอยู่บ้าน แม่ก็ถ่าอยู่บ้านก็หลายวันหลายปีแล้วนางเอ้ย เจ้าบ่โผล่จักเทื่อ วัดมีคือบ่ไปขอเขาวัดกินโลด ไปขอกินหลวงพ่อจอด เพิ่นก็ให้กบให้เขียดให้ปูให้ปลากินหมด เขาก็บ่ยังซั่นเด้ลูกหลา บ่ยังคือบ่ไปหาขอกับไทบ้านไทซองพี่น้องพี่ลุงแม่ป้ามื้อ เขาบ่ไปขอกับนำเขา โอ้ย ไทบ้านเพิ่นก็ว่า อันการเจ้ามาปรากฏตัว เจ้าแต่งตัวสารรูปจั่งซี้ เจ้าว่าข่อยอยากอาย ฮู้ถึงไสอายถึงหั้น เจ้าฮู้จักบ่ อายต่อลูกหลาน จักหน่อยเขามากู้เงิน เขามายืมเงิน มาเห็นหน้า ว่ายายนี้เป็นใคร ว้าย แม่คุณนายมาริกาเอ้ย เขาบ่ว่าดอก อยากแหยง กะสุดนี่เฮาก็เคยไปสุดขอกินขอทานมาเลี้ยงลูกเลี้ยงเต้า จะว่าใหญ่ปานนี้ ก่อนลูกสิมา ลูกคือว่าสิบ่เว้าเป็นคนแบบนั้นแบบนี้ สิจำแม่สิบ่ลืม มาเห็นแล้วก็กลับซั่นตั๊ว มาเห็นแล้วก็กลับซั่นตั๊ว เอ้า ใส่แม่กลับ เอาก็กลับซั่นตั๊ว บ้านอ้ายโสระตะก็มีพุ้น ไปกินข้าวบ้านลูกชายพุ้น ลูกชายเจ้าพุ้น โอ้ย ลูกชายมันก็ว่าบ่มีคือกันนะลูกหลาเอ้ย เอ้ย มีบ่มีก็ต้องไปกินกับลูกชายซะก่อน เจ้ากินข้าวพาหัวใจบ่แม่ เอ้า แม่ก็กินอยู่นั่นล่ะ อยากให้ลูกดิบได้ลูกดี เจ้าจะมายืนอ้นหน้าร้านหน้าบ้านหน้าบ้านเขางามๆ รวยๆ อยู่นี่เฮ็ดหยัง แม่มาหาสิอยากอายกูอยากอายคน โอ้ย อยากอายแท้ๆ เว้าบ่รู้เรื่องเจ้านี่ เอ้า เว้ากับคนเฒ่าแล้วก็เอาไส้เมื่อกิน บอกให้ไปบอกให้หนีก็บ่อยากหนี ก็จั่งว่าข่อยอยากอายคน เอ้า ข่อยอยากอายคน ข่อยอยากอายคนขี้เดียด คนทุกข์คนจนเด้อนี่ สังคมไฮโซไฮโซ ข่อยบ่แม่นอีมาริกาผู้เก่าเด้อแม่ ข่อยเปลี่ยนไปแล้ว เจ้าบ่ฮู้จักติ เปลี่ยนไปเป็นจั่งใด ข่อยเป็นคุณหญิงคุณนายแล้ว โอ้ คุณหญิงกาติ คุณนายมาริกา เออ มาริกา ณ มหาสารคาม เข้าใจบ่ เป็นคนหญิงปานนี้แม่มาหากะกล้าไล่เนาะ คนในวงสังคมข่อยเป็นไฮโซไฮโซ สังคมไฮโซข่อยมันเลิศกว่าสังคมเจ้า เจ้ามันเป็นกา ข่อยมันเป็นหงส์ ขี้ข้าตาขาว บ้านนอกขอกตื้อสิดื้อจุน เจ้าอย่าทำมาปนกันเด้อ สิบอกให้เด้อ เจ้ากับข่อยมันคนละขันแล้ว บ่คิดเห็นแต่ข้าวหาอยู่หากินนำกัน ไปขอบ้านนั่นบ้านนี่ติลูก เฮ้ย กูย้านคือหยังนี่ กูย้านความทุกข์ความจน กูหนีมึงมาก็ว่าบ่ดีแล้วตั๊ว มึงสินำมาเป็นก้างขวางคอกูหยังโดดนี่ หนี ไป มาทางไหนไปทางนั้น ภาคละเด้อ พ่อปานหางแห้วไว้ โอ้ หากแม่มันหยังมันทุกข์คือหยัง ไปรวยแล้วแม่ นะ แล้วตั้งบ้านเอ้ย ตึกเนื้ออ้อยนะ บ่ดูหลัง บ่ดูหน้าเลยเจอบ่วงบ่อยากคงนะ ย้อนความหิว คิดบ่พ้อ ถึงลูกไล่ถอยหลังนาเด้น้อง น้ำตาพัง ลุกขึ้นยืนทรงตัว ลุกขึ้นนั่งนา แนวพายเรือมาฮอดฝั่ง ย่านหัวเรือ กระโดดขึ้นบ่ถึงซ้ำตะฝั่งชน นี่ล่ะน้อ แม่เลี้ยงไก่บักจน เพี้ยนเกียเยี่ยวจนเพลียละ เลยบ่มีโตขัน ขอว่ามันโพเล ไป อยู่หนังโดนแท้ หอปางบ้านเขาสิเปิดเปลี่ยนเป็นคราบสกปรก มันจมมาว่าหยังอยู่นี่เด้อ เว้าบ่รู้เรื่องมันจังได๋ คนบ่ย้านย้อนหอนห้องเฮาบ่เป็น เห็นมาแล้วละบัดนี้ ไป ย่าเลี้ยงไก่บ่มีขัน ยายเอ้ย ขอว่ามันบ่เห็นคุณค่าข้าวสารกูเคยเลี้ยง เพียงเท่าใด ทานให้กันโลด ทานแล้วก็ปอกกล้วยแก่คอมันหนีโลด เฮาทางป่าทางดง เพื่อ ซุมบ้านนอก บ้านนอก แทงเต้ากะเพื่อกิน พอหกตำผ้าสิ้นกะหวังใส่ให้มันสวย ยายเอ้ย ตึงข้าวสวยหนูมากับสิ้นใหม่จนหมดเกลี้ยง ตะกี้กับเดี๋ยวนี้มันบ่คือกันเว้ย คนละคนเว้ย โลกมากะหวังเพิ่ง ยามเจ็บเป็นเนาะเข็นป่วยได้ โอ้ยหัวกระดูกกลาง เวลามวยเจ้าอวยคัน บาดนี้ตกบอนบันลูกมาบันคอหอย พร้อมจนโซนะ อย่ามาตายใส่เฮียนข่อยเด้อ ไป อีเบาหวาน อีความดัน พร้อมจนโซ บ่มีหยังกระดูกหนังติดเนื้อ เพลียจนสายตาสั่น หายใจตันจนปากฟ้าว โอ้ย อ้าปากว่าสิขอข้าวกับลูกน้อย และนี่จ้อยบ่อิ่มนำมา คิดบ่ถึงอีกซ้ำว่าสิพลาดอีกหนสอง ยายเอ้ย พี่บ่มองน้องบ่สน จังแม่นสาละบน ผู้ใดสิเอาไปเลี้ยงก็เอาไปเลี้ยงเด้อ แม่ยังอ่อนเด้อ มาเอาเพื่อนสาวเจ้าหนีเด้อ เป็นคือสันบ่นะ ลูก เพื่อนสาวเจ้ามาเอาไป ลูกที่แม่ติมพ่อมีบ่น้อ บ้านนี้อดร้องที่เจ้าเบิ่งดูนะ ลูกของสารจังแม่มันบ่ฮู้ มีแต่ไล่ใส่หัวละ ยายเอ้ย ขัวแนวใดก็เลยมีคิดบ่ถึงได้ลง บ่มีของ บ่มีข้าวเสี่ยวหยังเอ้ย ไปเลี้ยงชีพ หรือผู้ฟังนั่งอยู่นี่สงสารข่อย ให้ปอนมา ให้ปอนมานะ ลาก่อนเด้อ โอ้ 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 โอ้ย เจ้าผู้กลัวดอกฟ้า ฟ้าวไป ฟ้าวไป เจ้าผู้ข้าควรสม มีนางเอ้ย สิเกือกตุ่มอยู่คือควาย บ่อวยมาให้นางลาง คอยเฮืองเฮียงเหลี่ยมเทียมแสน มานี่สูตร แม่บ่โทษเพียกเจ้า พวกเจ้าเพียงน้อย พอเม็ดงามนะ ลาก่อนเด้อ เจ้าผู้กลัวดอกฟ้า เจ้าผู้ข้าดอกควรโสม สิเกือกตมอยู่คือควาย บ่ไหวไม้นางลาง ให้เฮืองคนละเสนา ให้เฮืองเฮือง ให้ฮุ่งเฮืองเป็นจาละ แม่ขอลา เฮืองเฮือมเหลี่ยมเทียมแสน ณีโชติ แม่บ่โทษพวกเจ้าเพียงหน่อยทอเม็ดงานะ ให้มีสุขจนล้นฟ้าเด้อแก้วข้าดอกคำแสนนะ ซึ่งสิจนสิทนอกสิทุกข์ตายก็ตามแล้ว แม่สิคืนเมือบ้านจันตคามบ้านเก่า โอ้ย ไปตามศีลของผู้เฒ่า ขอให้เจ้าฮุ่งเจริญนะ เว้าได้เพียงส่ำนี้ ก้มหน้าย่างน้ำตาตกเด้นอน เว้าได้เพียงส่ำนี้ ก้มหน้าย่างน้ำตาตก ขอทานกินข้าวไปเพื่อประทังชีวังไว้ ไผผู้ใจดีนั้น ทานเงินคำเขาปันปอน ทั้งเสื้อผ้าอาภรณ์ เจริญสุขเด้อพวกท่าน ทานแล้วให้อยู่ดีนะ ให้มีสุขในชาตินี้ ชาติมาอย่าสุขสมคำเมย อย่าได้จมคาวังดังฉันในวันนี้ ลูกหลานมีน้อยหลายล้น ทุกทุกคนให้เว้าง่าย อย่าคืออย่าอายตายบ่มีผู้เก็บดูกก้าง คือคำอ้างว่าเก้าไข่ อย่าเลี้ยงไก่เอาไว้จนโตใหญ่บ่มีขันยายเอ้ย อัศจรรย์เด้น้อโลดบ่มีโตห้อง เว้าตามของเพียงนี้ดูแลมาจนก้าใหญ่นะ เลยบ่เอาใจใส่ปาแม่ถิ่มเลี้ยงบ่ได้ยามเฒ่าบ่เบิ่งแยงนะ โยมฟังมาจนรู้แจ้งในเหตุแห่งปริศนาละ ยายโศกาลูกมีสุขทุกข์บ่มียามว่าง เดินทางไกลแฮงกะลา เทิงโศกากะลาอ่อนละ มีแต่อย่างน้อยอย่างย่อยละขึ้นบ้านนะ ที่ละสถานนั้นดอกนาละ ศรัทธาโย โอ้ย โอ้ โอ้ย นั่นแหละ เอาละ คุณโยม เรื่องนิทานน้ำตาแม่หม้าย ย่าเลี้ยงไก่บ่มีโตขัน หรือว่าน้ำตาแม่ หลังจากแม่ไปหานางมัลลิกา นางมัลลิกาก็ไล่แม่หนีกับแม่ส่ง ต่อมานางมัลลิกาก็บ่ให้แม่อยู่เฮือนนำ ไล่แม่หนี ว่าแม่นุ่งเสื้อผ้าจังซั่นจังซี่ แล้วต่อมาแม่ก็ไปหาโสรตะผู้เป็นลูกชาย ต่อมาลูกชายก็ไล่แม่หนีครับ แม่ส่งคือกัน เอาไปเอามาแม่ยายจันติมาก็เลยกลับบ้าน กลับบ้านไปนอนป่วยนอน เอาไปมาแม่จันติมาก็ตาย ตายแล้วพอถึงคราวลูกสาวลูกชาย ลูกสาวลูกชายก็ไปทำบุญให้ลาวคือกันล่ะแม่ ไปทำบุญให้ลาวคือกัน ในเมื่อลาวเจ็บเป็นเย็นวนหรือว่าตายจากไป อันนี้แหละในนิทานย่าเลี้ยงไก่น้ำตาแม่หม้าย หรือว่าน้ำตาแม่ก็จบลงอย่างสมบูรณ์ แต่ว่าบ่จบปานใดดอก พระครูเพิ่นก็สิเดินทางไปโคราชต่อ อันนี้อาตมาก็สิเลยสรุปย่อๆ บั้นท้ายท้ายสุด บั้นท้ายท้ายสุดขอนิมนต์ท่านพระอาจารย์ทองคำอวยพร อวยพรให้โยมพ่อโยมแม่เฮาผู้มาฟังเทศน์ฟังธรรม อวยพร แล้วก็อวยพรแล้วเทศน์ลง จั่งค่อยสิฉันเพลพอดี เพราะว่าบ่จบดีดอก เพราะว่าไปเทศน์นำการนำงาน ไปเทศน์นำการนำงาน จั่งค่อยสิจบดี เป็นใดผู้ที่ถูกอกถูกใจพ่อใหญ่แม่ใหญ่เทศน์ตั้งแต่ 2 โมง เทศน์ตั้งแต่ 2 โมง จนถึงสิรอสิเพลพอดี สิรอสิ เพราะว่าอาจารย์พระครูนี่เพิ่นก็สิไปทางโคราชต่อ ขนของขึ้นรถให้เพิ่นเด้อ เพราะว่ายังอยู่สององค์สิมนต์ท่านหลวงพ่อพระอาจารย์ทองคำอวยอำนวยอวยพร แล้วก็มีก่อนได้ดีๆ ก็นิมนต์พระอาจารย์ทองคำนิมนต์ครับผม เอาอวยพรให้แม่ออกบั้นสุดท้ายจั่งค่อยสิลงฉันเพลเฮา บ่ทันได้นั่นปานใด เอา บัดนี้นา ฉันจะแถมพรให้ศรัทธาไทยทุกท่าน แม่ใหญ่เอ้ย บ้านพี่น้องได้ร่วมสร้าง ว่าแต่งบุญนะ ยังก็เป็นบุญบุญ ตกแต่งแปลงการยายเอ้ย สารทนทำทานซอยกันหลายร้อย คนละหลายละหน่อยตามนี้ ต้อนรับพี่น้องทางบอระบือแน่เด้อ เพิ่นเอาของมาถวาย พี่น้องทางบอระบือเมืองเด้อ เฮาได้มาร่วมกันเนาะแม่เนาะ พี่น้องทางบอระบือเพิ่นนำของมาถวาย โอ้ยน้อยว่านั้นก็ทานน้อยพอประมาณ ต้อนรับเพิ่นนำ ท่านที่มีเงินหลายก็ซอยกันหลายบ้างละ ทางผู้เป็นแม่หมาย ทางผู้เป็นพ่อหมาย เมียเราตาย ผัวเราตายหนีจากยายเอ้ย หากเราทานแต่ละหน่อย อย่าจ๋าต้านว่าก้าวควรนะ ทุกทุกท่านในโลกล้วนอยากทานอยู่คือกันนะ แต่ว่ามันจนมีแต่เองบ่มีได้นะ อุปมาคือดังคนเฮานี่ จนมีเลยอึดอยากยายเอ้ย กอกทามอยู่ซุมื้อจนได้ก็หากมีนะ คิดเบิ่งติพี่น้อง ภาษิตเก่าเฮามี เป็นของดีแต่โบราณผ่านมาสิขอเว้า ทุกคนทุกกินข้าวผิวกายสังมาต่าง ทุกคนทุกอาบน้ำสังมาเกลี้ยงว่าต่างกันนะ ทุกคนทำการค้ากำไรโนสังมาต่าง โอ้ย ทุกคนค้าเรียบร้อยกำไรนั่นผัดต่างกันนะ เรื่องหมู่นี้หมู่นั้นมันเป็นเรื่องวาสนาเด้อโยมเด้อ อานิสงส์ผลบุญที่ท่านทำทุนไว้มันสิมาสนองให้ เป็นไปเนาะตามวาสนาแต่ปางเนาะก่อนพุ้นทำบุญไว้ ว่าต่างกันยายเอ้ย โอ้ย นั่นแหละนะ เทศน์มาแล้วก็ควรแก่เวลา ควรแก่ศรัทธาของโยมไปได้ ค่อยๆ ย่างมา ถ้าฉันคืนเทศน์ไปละกลัวโยมไม่ฟัง ละบางคนก็นั่งหลับอยู่ซอยมอย ซอยมอยคอยฉันจะเทศน์ลง บางคนก็หลังโก่งยกมือไม่ขึ้น จะไม่ไปที่อื่นอยากฟังพระธรรม พระธรรมกลัวเป็นบาปเป็นกรรม ฉันจะของดไว้ ทางบ้านอยู่ไกลละหนทางลำบาก ลำบากตะวันก็หากตามต้อยถอยลง ถอยลงทางพระหัตถ์สะดงก็ลับลงไปแล้ว ก็จะขอคาดแคล้วอำลาคุณโยม คุณโยมอย่าได้ติได้ชมก็อย่างโน่นอย่างนี้ อย่างนี้ว่าฉันเทศน์ไม่ดี สมคำเขาว่าความรู้วิชาก็ยังไม่แตกฉาน แตกฉานปฏิภาณโวหารก็ยังขัดข้อง เทศน์ไม่มีทำนองธรรมเนียมทำนาย พ่อใหญ่แม่ใหญ่เอ้ย มีงานข้างไม้อย่าลืมไปใส่กะนิมนต์แน่เด้อ แน่เด้อ ฉันจะมาเสนอเทศน์ให้จนได้ จนได้ เทศน์ที่หน้าฉันจะไม่เอาค่าย เทศน์ให้เปล่าเปล่า แต่วันนี้ต้องเอาเพราะเป็นการยกครู ขอให้โยมทุกคู่จงรับเอาพร โอวาลาลาลาก็ลาแล้วโยมจ๋า โยมจ๋า ขึ้นต้นละเป็นหมากลีซ้อน แตกใบอ่อนละเป็นหมากลีลา ลีลา ส่วนใครเทศน์ก็ถวายหลวงพ่อ ส่วนใครเทศน์ก็ถวายหลวงพ่อ ส่วนปัจจัยนั้นหนอมาสยามฉันเอง โอลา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 ที โอลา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 ที ขอให้โชคดีเถิดนะโยมจ๋า เสียงจากนักเทศน์บ้านนา เสียงจากนักเทศน์บ้านนา โชคดีเถิดนะ รอฟังกันใหม่ หากโยมสนใจ ฉันขอขอบคุณ ยกมือขึ้นสอนรอน ยกมือขึ้นสอนรอน ตะวันลับรอนก็จะจรจากลา ปีนี้หรือปีหน้า บุญนำพาคงได้มาเจอกัน หากบุญนำพาคงได้มาเจอกันละ เอาละเนาะ เพียงนี้ จานจอนนี่ จานทองคำ พระอาจารย์มหาแสงดาว หรือว่าสันนี่แล้ว เทศน์ยาวๆ ได้ห้องทรง นะ สมประสงค์หมู่เจ้ากะโยมเฒ่าผู้นั่งฟัง ทั้งบ้านไกลบ้านใกล้ ได้มาร่วมโมทนาในกองบุญมหากฐิน หรือกฐินสามัคคีในวันนี้นะ ขอให้โยมศรัทธาเจ้าโยมทั้งหลาย จงมีสุขกายสุขใจ เงินไหลนองทองไหลมาสู่ทุกคนเด้อเจ้า เอาละเนาะ จบลงแล้วสามองค์สิพักพอละ เอาละเนาะ เพียงส่ำนี้กะโยมเจ้านะ จงเจริญนั่นดอกนาละ แม่ใหญ่โยมพ่อใหญ่โยมละ แม่กะโยม นั่นแหละ เทศนาวัสนีในท้ายที่สุดอาตมาภาพตามสั่งลูก ได้ช่วยกันแสดงพระสัทธรรมเทศนามา อาตมาภาพขออำนวยอวยพรให้ท่านทั้งหลาย ทายกทายิกาที่ได้มาสดับรับฟังพระสัทธรรมเทศนา ขอให้ทุกคนทุกท่านเป็นผู้มีโชคมีลาภอันประเสริฐ มีพลานามัยสมบูรณ์ ปราศจากภัยพิบัตินานาประการ ขอให้สุขเกษมสำราญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกประการ ดังอาตมาภาพการแสดงวิสัชนาพระสัทธรรมเทศนามาก็สมควรแก่เวลา จึงขอสมยุติลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ จูดบั้ง จูดบั้งตะไลเด้อ อันมีบั้งตะไล ติ